ও আরকানর জবিনর মাঝে দি ফেলাইয়ে দে মুজাহিদর মা বাফ অল। ও আরকানর জবিনর মাঝে দি ফেলাইয়ে দে জামাইর বিবি অল, মন সর ন গইজ্জো। এন এন মুজাহিদ অক্কলর ফুয়াইন্দে আল্লার রাস্তার মাঝে কাফের অক্কলর মোকাবেলা গরিবল্লা দিনে রাইতে মেহনত গরেদ্দে, আরকানত গরের, মুরার জলত, কেমর মাঝে গরের, বাংলাদেশর জমিনর মাঝে গরের, বিভিন্ন জুয়ান ফুয়াইন অল মুজাহিদ অল শহীদ অই যার গই। ও আঁরার মা বইনাইন অল, মুজাহিদর বাফ মা অল, মন সর ন গইজ্জো, ইতারা বলে মইজ্জে ন, ইতারা বলে জিয়াতা। ولا تقولوا لمن يقتل في سبيل الله أموات। আল্লার রাস্তার মাঝে শহীদ অইয়ে দে ইতারা। আমার দেশ আরকান দেশ। আমার দেশ আরকান দেশ। ন থাইকবো, ন থাইকবো। রিফুজি ন থাইকবো। যাইবো, যাইবো। আরকান দেশ যাইবো। আরে রোহিঙ্গা। তবে আরো সুন্দর করে কেরাত করে আঁরার আঁরার হাফেজ রহমতুল্লাহ। আর মানে হাফেজ মরা ন হইয়ো, ইতারা মইজ্জে দে ন, ইতারা মরা নয়, بل أحياء, ইতারা বলে জিয়াতা, ولكن لا تشعرون, কিন্তু আঁরা ন দেখিদ্দে, তারা বেগ্গুন বলে জিয়াতা, আঁই অনে ন দেখি ফান গরি রাইক্কে দে। ও আরকানর জবিনর মাঝে শহীদ অই গিয়ে দে মা বাফ অল, সবর গরো। ও আরকানর জবিনর মাঝে শহীদ অই গিয়ে দে মুজাহিদর বিবি অল, মুজাহিদর বিবি অল, তুঁয়ারা সইজ্য গরো, সবর গরো। আল্লাহ সবরর বদলার মাঝে আঁই এদ্দে অনরে আল্লাহ জন্নত দিবো। বাজো মানুষ এন্দিল্লা আছে দে বাজি অল। আঁরা বিভিন্ন জাগার মাঝে যাই দে, বেড়াই ধরি দে বউত মুরব্বিয়ে হাঁদে, "হুজুর, আঁর ফুয়া উগ্গা এদিন্না তোঁয়ারা নেটর মাঝে দেইক্কো দে ইয়া সুন্দর জামিক্কা উগ্গা ফুয়া। ইবা আজিয়া গিয়ে গই দে বছর 1.5 বছরর, 1.5 বছর বাদে আঁর ফুয়া উগ্গারে ন দেখি, আঁর ফুয়ায় আঁর চেহেরা ন দেখে, আল্লার রাস্তার মাঝে শহীদ অই গিয়ে গই দে, অনে এক্কা আঁর ফুয়াল্লাই দোয়া গইজ্জো।" এন হই বেশি মাইনষে দোয়ার দরখাস্ত গরে। ও আরকানর জবিনর মাঝে ফুয়াইন দি ফেলাইয়েরে, আরকানর জবিনরে আজাদ গরিবল্লা চেষ্টা গরেদ্দে মা বইনাইন অল, ও বাফ ভাইয়াইন অল, যেদুন আরকানর জবিনর মাঝে শহীদ অই যার গই, ইতারা মইজ্জে দে ন, ইতারা বেগ্গুন জিয়াতা। আর উগ্গা আয়াতত হদ্দে, ولا تحسبن الذين قتلوا في سبيل الله أمواتا। এ গুমান ন গইজ্জো তুঁয়ারা, যেদুন মানুষ আল্লার রাস্তার মাঝে কতল হার, যেদুন মানুষ আল্লার রাস্তার মাঝে শহীদ অইয়ে, ইতারা মইজ্জে দে ন, ইতারা মরা ন, ইতারা মরা ন হইয়ো। بل أحياء عند ربهم يرزقون। বলকি তারা বেগ্গুন জিয়াতা, জন্নতর মাঝে জন্নতর নাজ নিয়ামত হাদ্দে। সুবহানাল্লাহ। অ বাজি অল, আষ্ট কিসিমর মাইনষর বলে জিসিমরে, আষ্ট কিসিমর মাইনষর গার বডিরে মেডিয়ে ন হাইবো। আল্লার পয়গম্বরে ফরমার, قال رسول الله صلى الله عليه وسلم: سيأتي زمان على أمتي। আল্লার পয়গম্বরে ফরমাদ্দে, আঁই যনর বাদে এন এক্কান জমানা আইবো আনকরিব টাইমর ভিতর। يفرون من العلماء والفقهاء। মানুষ অল আলেম অক্কল দেখিলে, ফকি অক্কল দেখিলে, মানুষ ধাই যাইবোই। আলেম দেখিলে, তবলিগ অলা দেখিলে, ভালাইর হুকুম বুরাইত্তু রুকা গরিয়া মানুষ ধাইলে, মানুষ ধাইবো গই, এন এক্কান জমানা আইবো। এন এক্কান জমানা আইবো সাহাবা কেরাম অক্কল, আঁই যনর বাদে আলেম অক্কলে হদ্দে হতা ইনরে মাইনষে ন ফুনিবো, ইন মোতাবেক আমল ন গরিবো। কোরআন এদ্দে হাদিসর হতা হদ্দে অইলে মানুষ ধাই যাইবো। হন্দিল্লা? كما تفرون الغنم من الأسد। এন ভাবে আলেম দেইলে মানুষ ধাইবো গই, এন ভাবে ফকিহ অল দেইলে মানুষ ধাইবো গই। যেন্দিল্লা ছঅলে বাঘ দেখিলে যেন্দিল্লা ধাগই, যেন্দিল্লা নাকি শিয়ালরে যেন্দিল্লা ছঅলে দেখিলে ধাই যাগই, এন্দিল্লা ধাইবো গই আলেম দেখিলে। ইয়ানত্তুন মুহাদ্দিসিনে কেরাম অক্কলে লেখেদ্দে, আলেম দেইলে হনো ধাইবো দে ন। আলেম ওলামার হতা ন মানিবো, তারা ন ফুনিবো। আলেম অক্কলে যদি কোরআন হাদিসর হতারে বাড়ি বাড়ি হাবাই দিলেও, ইন মোতাবেক আমল ন গরিবো। এন এক্কান জমানা আইবো। এই জমানার মাঝে যদি আলেম ওলামার হতা যদি ন মানাদ্দে অইলে, আল্লাহর পয়গাম্বরে ফরমাদ্দে, তারারে বলে আল্লাহ রব্বুল ইজ্জতে তিন্নান বলামত মুসিবত নাজিল গরিবো, তিন্নান মুসিবতর মাঝে ফরিবো তারা। হওয়ান মুসিবত? তিন্নান মুসিবতে বেড়া দিবো। بثلاثة بليات، فيبتليهم الله بثلاثة بليات। এন টাইম ইয়ানর মাঝে আলেম ওলামার হতা ন ফুনে দে টাইম ইয়ানর মাঝে আল্লাহর বন্দা রসুলর উম্মতুনরে তিন্নান মুসিবতত ফেলাইবো, তিন্নান মুসিবতত ফরিবি তারা। 1 লম্বরর মাঝে যাইয়রে, يرفع البركة من كسبهم। আল্লাহর পয়গাম্বরে ফরমাদ্দে, 1 লম্বরর মাঝে যে মানুষ আলেম ওলামার হতা ন মানিবো, মানুষ উনত্তু বলে রিজুকর বরকত তুলি ফেলাইবো। রিজুকর মাঝে বরকত ন অইবো, ব্যবসার মাঝে বরকত ন অইবো, টিয়া হামার দিনর মাঝে বরকত ন অইবো। যে সময়র মাঝে নাকি উলামায়ে কেরাম অক্কলর হতা ন মানিবো, সময়য়ানর মাঝে মানুষ অল লেসে ফিডে বড় ন অইবো। ফইসা খুব হামাই ফারিবো, বরকত ন অইবো। এন এক্কান জমানা আইবো আঁই যনর বাদে। 1 লম্বর কি হইয়্যে দে? রিজুকর বরকত লই যাইবো। ইয়া বরকত আছে ফান লার না? আগে আজ্জে চইলরে চাইর ফাঁচ জনে হাই ফাইত্তো, বরকত আছিল, ইয়া একজনে হাই ফেলাই ফারে। অত ফেন ন বড় বেডা। এন হঅ বউত কিয়া। 2 লম্বরর মাঝে আজাব অইবো দে। আল্লাহ রব্বুল ইজ্জতে দ্বিতীয় লম্বরর মাঝে আজাব নাজিল গরিবো দে আল্লাহর বন্দার উঅরে। يسلط الله سلطانا ظالما। উলামায়ে কেরাম অক্কলত্তু দূরে যারগই দে মানুষ উন, কোরআন হাদিসত্তু দূরে যারগই দে মানুষ উন, হেন্দিল্লা মাইনষরে, এন্দিল্লা মানুষ উনর উঅরে আল্লাহ বলে জালেম বাদশা মুসল্লত গরিবো। যিবা বাদশা উডিবো, যিবা লিডার উডিবো, ইবা জুলুম গরিবো। এন্দিল্লা জালেম বাদশা মুসল্লত গরিবো, কোরআন হাদিসত্তু দূরে যাগই দে মানুষ উনরে। এ জমানার মাঝে কোরআন হাদিসর হতা ফুনা বেশি মানা আছে না? নাই। ফুনা বেশি মানা নাই। 2 লম্বরর মাঝে আজাব ইয়ান। 3 লম্বরর মাঝে আল্লাহর পয়গম্বর ফরমাদ্দে, يخرجون من الدنيا بغير إيمان। আল্লাহর পয়গম্বর ফরমাদ্দে, আলেম উলামায়ে কেরাম অক্কলত্তু দূরে যারগই দে মানুষ উন, কোরআন হাদিসত্তু দূরে যারগই দে মানুষ উন, কোরআন এদ্দে হাদিসর হতা ন ফুনেদ্দে মানুষ উনরে দুনিয়াত্তু যাইবার সত বেঈমান অইয়েরে মরিবো, ইমান ছাড়া যাইবো হদ্দে মানুষ উন। ও মুসলমান ভাই বন্ধু অল, আঁরা অনরা যদি আলেম উলামায়ে কেরাম অক্কলর হতা মোতাবেক চলিদ্দে অইলে, আল্লাহ রব্বুল ইজ্জতে এই তিন কিসিমর মুসিবতত্তুন আল্লাহ পাকে আঁরারে বাঁচাইবো। নইলে এই তিন কিসিমর মুসিবত ইন আঁরাত্তু ভোগ গরা ফরিবো। এহন ফি জমানার মাঝে মুসিবত ইন আঁরার আছে কি নাই যে? বেশি মুসিবত ইন। রিজুকত বরকত নাই। এন্দিলা কি ন হঅ? জালেম, আঁরার দিনত্তুন দিন জুলুম বেশি। আল্লাহ রব্বুল ইজ্জতে আঁরা অনরা বেগ্গুনরে উলামায়ে কেরাম অক্কলর কদরদানি গরি ফারিবল্লা, কোরআন এদ্দে হাদিস মোতাবেক চলি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। ইনশাআল্লাহ ফারিবা না যে? উলামার মজলিসত বইলে আল্লাহর পয়গম্বর ফরমার, مجالسة العلماء عبادة। হযরত আনাসর রেওয়ায়াত। হদে আলেম উলামার মজলিসর মাঝে বইয়ন, ইয়ান এক্কান ইবাদত, ইয়ান এক্কান ইবাদত। এদুন মানুষ আঁরা বইস্যি এডে, গিবত গরা যাইবো না? ন যাইবো। আঁরা কোরআন হাদিসর হতা হুনিয়ুম, বেগ্গিন ইবাদত বনিবো দে। এই হিসাবে আল্লাহ তাবারাকা ওয়া তাআলা আঁরা অনরা যেদুন বারো আছি, ঘরত আছি, বেগ্গুন কোরআন হাদিসর মজলিসত আই। আঁরা যদি কোরআন হাদিসর হতা হুনিলে ইনশাআল্লাহ দুনিয়াত দে আখিরাতর লাই ফায়দা অইবো। আল্লাহ পাক আঁরা বেগ্গুনরে এই কোরআন হাদিসর হতারে দিলর হানে হুনি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরক। আল্লাহ কোরআনে পাকর মাঝে ফরমাদ্দে, بسم الله الرحمن الرحيم. والمؤمنون والمؤمنات. মুমেন মরতফুয়াইন, মুমেন মাইয়াফুয়াইন। আঁরা মুসলমান না যে? ন মাতর দে, হল্লা লারন, হল্লা অইলে লারন, মুসলমান না আঁরা? আল্লাহ ফরমাদ্দে মুসলমান মরতফুয়াইন, মুসলমান মাইয়াফুয়াইন, মুমেনা মরতফুয়া দে মুমেনা মাইয়াফুয়া। بعضهم أولياء بعض। একজন আর একজনর দুস্ত, একজন আর একজনর কি বলে? বন্ধু, দুস্ত। মুসলমান মরতফুয়াইন, মুসলমান মাইয়াফুয়াইন, একজন আর একজনর কি বলে? দুস্ত। আঁই হদ্দে না, আল্লাহ হদ্দে, আল্লাহ হদ্দে। কেন দুস্ত দে তইলে? بعضهم أولياء بعض। মুসলমান মরতফুয়াইন এদ্দে মুসলমান মাইয়াফুয়াইন, মরতফুয়াইন মরতফুয়াইন্দল্লাই বন্ধু, দুস্ত, মাইয়াফুয়াইন মাইয়াফুয়াইন্দল্লাই দুস্ত। হঁত্তে দুস্ত দে? يأمرون بالمعروف وينهون عن المنكر। অ মরতফুয়া, তোঁয়ার দুস্ত অইলে ইয়ান হতা সই অইবো। হন্না ইবা? যে মরতফুয়া নাকি তোঁয়ারে ভালাইর হুকুম, বুরাইত্তু রুকা গরোয়া, ইবা তুঁই দুস্ত বানাইলে ইবা তোঁয়ার দুস্ত বনিবো। ইবা তোঁয়ার দুস্ত দে। যে মরতফুয়ারে নাকি তুঁই দুস্ত বানাইয়ো, ইবায় যদি ভালাইর হুকুম, বুরাইত্তু রুকা গরেদ্দে অইলে, নামাজ ফইত্তো দাওয়াত দেদ্দে অইলে, গুনার হামত্তু রুকেদ্দে অইলে, এন্দিল্লা দুস্ত বানাইলে ইবা তোঁয়ার দুস্ত বনিবো। ভালাইর হুকুম, বুরাইত্তু রুকা গরি দে ইবা তোঁয়ার দুস্ত দে। আঁরা দুস্ত হন্না বানাই দে? যিবা নমাজ দোয়া ন ফরে, দিনে রাইতে গান বাজানা লই ফরি থাকে, ইবারে দুস্ত মনে গরি। কিন্তু আল্লাহ হদ্দে তোঁয়ার দুস্ত অইবা, ও মরতফুয়া, তোঁয়ার দুস্ত হন্না অইবা নে, যিবায়ে ভালাইর হুকুম, বুরাইত্তু রুকা গরোয়া, ইবা তোঁয়ার দুস্ত। এইল্লা মাইয়াফুয়া কা? يأمرون بالمعروف وينهون عن المنكر। যে মাইয়াফুয়ায় নাকি ভালাইর হুকুম, বুরাইত্তু রুকা গরিবো, ইবা তোঁয়ার দুস্ত বনিবো। যে মাইয়াফুয়ায় নাকি ফত্তি শুক্কুবারে, ফুতুনি, ও মাইজ্জা মা, ও ডঁর বউ, মাইজ্জা বউ, আইয়ো মস্তুরাতত তালিমত যাগই, যাগই এন হই যিবায় তালিমর মাঝে দাওয়াত দিবো, ভালাইর হুকুমত্তর দাওয়াত দিবো, বুরাইত্তু রুকা গরিবো, মাইয়াফুয়া ইবা তোঁয়ার দুস্ত বনিবো। ইবা তোঁয়ার দুস্ত বনিবো দে। এ জমানার ফি জমানার মাঝে এন এক্কান ডিজিটাল জমানা। এহন হলিবা হামর মাঝে দূরে যাইয়েরে, দূরে দূরে যাইয়েরে হলিবা হাম শিকা ফরে। এন এন মাইয়াফুয়াইন দেক্কি দে আঁরা বর্তমান যুগর মাঝে নিজে অইতে লই নিজর ঝির ফুয়া সতি হলিবা হামত যারগই টিঁয়া হামাইবল্লা। কিন্তু হনো দিন নিজর ঝির ফুয়ারে মাথাত লই তালিমত গিয়ে দে এন্দিল্লা নাই। ও মুসলমানর মা বইনাইন অল, ফরদানশীন মা বইনাইন অল, তোঁয়ার দুস্ত হন্না বনিবো হই ফারো নে? যিবায়ে তোঁয়ারে ভালাইর তরফ দাওয়াত দে, বুরাইত্তু রুকা গরোয়া, ইবা তোঁয়ার দুস্ত বনিবো। এন উগ্গা মাইয়াফুয়ারে তুঁই দুস্ত বানাইয়ো, যিবার জরিয়া বেফরদা চলা ফরে, যিবার জরিয়া নাকি আর উগ্গা আলগা ফুরুষ লই মাতা ফরে, যে মাইয়াফুয়ার জরিয়া তুঁই নামাজ ন ফরো, নামাজ ফইত্তো মনে ন হঅ, এন্দিল্লা উগ্গা মাইয়াফুয়ারে দুস্ত বানাইলে ইবা তোঁয়ার দুস্ত ন অইবো, ইবা তোঁয়ার দুশমন বনিবো। ইবা তোঁয়ার দুশমন বনিবো দে। এইল্লা যে মরতফুয়ারে নাকি, মুসলমানর জওয়ান অল, যে মরদ ফোয়ারে তুই দুষ্ট বানাইয়স, ইবা যদি নামাজ ন ফরেদ্দে অইলে, ইবা যদি বুরা হাজ গরেদ্দে অইলে, ইবারে দুষ্ট বানাইলে ইবা দুষ্ট ন বনিবো, ইবা তোঁয়ার দুশমন বনিবো। আল্লাহ ফরমাদ্দে, يأمرون بالمعروف وينهون عن المنكر। দুষ্ট ইবা তোঁয়ার লাই বেশি ভালা অইবো, যিবায় ভালাইর হুকুম, বুরাইত্তু রুকা গরিবো, ইবা তোঁয়ার সহি দুষ্ট বনিবো। ইবা তোঁয়ার দুষ্ট দে। এন্দিল্লা দুষ্ট বানাদ্দে অইলে ইবা তোঁয়ার লাই ফায়দা অইবো দে। ويقيمون الصلاة, যে দুষ্টয়ে আল্লাহর ফরজ নামাজরে কায়েম গরে, নামাজ ফরে, এন্দিল্লা উগ্গুয়া নামাজি দুষ্টরে যদি ও মাইয়াফোয়া মরদফোয়া, তুঁই যদি দুষ্ট বানাইয়ো দে অইলে, এ মাইয়াফোয়া ইবা, এ মরদফোয়া ইবা তোঁয়ার দুষ্ট বনিবো। নামাজ ন ফরেদ্দে উগ্গুয়া মরদফোয়ারে দুষ্ট বানাইয়ো, নামাজ ন ফরেদ্দে উগ্গুয়া মাইয়াফোয়ারে দুষ্ট বানাইয়ো। ইবা কিছুদিন দুনিয়াইল্লা দুষ্ট থাকিবো, মরি গেলে গই ইবা তোঁয়ার দুশমন বনিবো। কিয়া ইবা যদি তোঁয়াত্তু হদিন ফরায়েজ অক্কল, হদিন সুন্নত গলি গিয়ে গই, এন্দিল্লা দুষ্ট বানাইলে দুষ্ট ইবা লই হনো দিন আখেরাতর ফায়দা ন অইবো। গুনাহ অইবো দে, এতল্লাই এন উগ্গুয়া দুষ্ট বানো, যিবায় তোঁয়ারে ভালাইর হুকুম, বুরাইত্তু রুকা গরোয়া, এন্দিল্লা উগ্গুয়া দুষ্ট বানাই দে, তোঁয়ার লাই দুনিয়া এদ্দে আখেরাতর ফায়দা অইবো। ইয়া আখেরাতর ফায়দা অদে এইল্লা দুষ্ট বানাইতে ন চা। মাহাল্লাবাড়ি গস্ত আইলে মত্তর গস্তত গেলে মানুষ বেগ্গুন লুয়াই যাগই। ويقيمون الصلاة ويؤتون الزكاة। যে দুষ্টয়ে নাকি, যে মরদফোয়ায়ে মাইয়াফোয়ায়ে নামাজ ফরিবো, জাকাত দিবো, এন্দিল্লা মরদফোয়া এন্দিল্লা মাইয়াফোয়ারে দুষ্ট বানাইলে তই তোঁয়ার লাই ফায়দা অইবো। মাইয়াফোয়াইন্তে যদি মাইয়াফোয়ারে, এন উগ্গুয়া মাইয়াফোয়ারে দুষ্ট বানাদ্দে অইলে যিবায় ফাঁচ ওয়াক্ত নামাজ ফরে, যিবায় তালিমত যে শরীয়তর পর্দা মোতাবেক চলে, এন উগ্গুয়া মাইয়াফোয়ারে, ফরদানশীন মা বইনাইন অল, এন উগ্গুয়া মাইয়াফোয়ারে যদি তুঁই দুষ্ট বানাইয়ো দে অইলে, এ দুষ্ট ইবার জরিয়া দুনিয়া এদ্দে আখেরাতর মাঝে তোঁয়ার লাই ফায়দা অইবো। ও বেফরদা চলদ্দে মাইয়াফোয়া, তোঁয়ার ঘরর ঢাকে উগ্গুয়া মাইয়াফোয়া এন্দিল্লা ফরদার সাথে চলদ্দে ন দেখন নে? যে মাইয়াফোয়া ফরদার সাথে চলের, ইবায় ফত্তি দিন নিজর ফোয়াইন্তরে কোরআন ফরার, এন্দিল্লা হাদিসর তালিম দের, সিয়ারা বুঝাই দের, অনেও চাইতা বুলি ইবার সোহবতর মাঝে বইতা বুলি, ইবারে যদি দুষ্ট বানাইতা, তুঁই দুনিয়া এদ্দে আখেরাতর মাঝে কামিয়াব অইতা। আল্লাহ ফরমাদ্দে, এন উগ্গুয়া দুষ্ট বানা, যে দুষ্ট বানাইলে ভালাইর হুকুম, বুরাইত্তু রুকা গরে, নামাজ দোয়া ফরে, এন উগ্গুয়া মাইয়াফোয়ারে যদি ও ফরদানশীন মা বইনাইন অল, তুঁই দুষ্ট বানাইয়ো দে অইলে দুনিয়া এদ্দে আখেরাতর লাই লাভ অইবো। আলহামদুলিল্লাহ, দুনিয়া এদ্দে আখেরাতর লাই ফায়দা অইবো। মরদফোয়াইন্তে যদি এন্দিল্লা নামাজি মরদফোয়ারে যদি দুষ্ট বানাইয়ো দে অইলে, যিবায় ভালাইর হুকুম, বুরাইত্তু রুকা গরে, হরাফ হামর ইক্কা ন যা, এন্দিল্লা উগ্গুয়া বন্ধু বানাইলে, এ বন্ধু ইবা দুনিয়া এদ্দে আখেরাতর লাই তোঁয়ার লাই ফায়দা অইবো। এন্দিল্লা দুষ্ট বানাইতে হদ্দে। ويطيعون الله ورسوله, এন দুষ্ট বানো, যিবা আল্লাহর হুকুমরে ফালন গরে, আল্লাহর অর্ডার মানে, যিবা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সুন্নত মোতাবেক চলে, এন উগ্গুয়া মাইনষরে যদি তুঁই দুষ্ট বানাইলে, দুনিয়া এদ্দে আখেরাতর লাই লাভ অইবো। ইয়ারা দুনিয়ার লাভ চাই, আখেরাতর লাভ ন চাই। এতল্লাই আঁরাত্তু এদ্দিন মুসিবত, আজাব, আঁরাত্তু আজাব অক্কল ভোগ গরা ফরেদ্দে। মুসলমান ভাইয়াইন অল, أولئك سيرحمهم الله। এন্দিল্লা দুষ্ট বানাই যদি আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলদ্দে অইলে, আল্লাহ বলে মানুষ অনরে হামাকা রহম গরিবো। আলহামদুলিল্লাহ। এন্দিল্লা দুষ্ট বানাইলে, ভালাইর হুকুম, বুরাইত্তু রুকা গরইয়া, নামাজ ফরইয়া, আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলেদে এন্দিল্লা মাইয়াফোয়া এদ্দে মরদফোয়ারে আঁই অনে যদি দুষ্ট বানাই দে অইলে, আল্লাহ বলে মানুষ অনরে আল্লাহ হামাকা রহম গরিবো, এব্বা হম সমর ভুতরে রহম গরিবো। إن الله عزيز حكيم। আল্লাহ বেশি হেকমতওয়ালা। এতল্লাই মুসলমানর জওয়ান অল, ও ফরদানশীন মা বইনাইন অল, আঁই অনে যদি উগ্গুয়া নামাজি মরতফুয়ারে, উগ্গুয়া নামাজি মাইয়াফুয়ারে দুস্ত বানাই দিলে, দুনিয়াত দে আখেরাতর মাঝে আঁই অনে কামিয়াব অইয়ুম। এই হিসাবে আল্লাহু তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে আল্লাহ যেন্দিল্লা দুস্ত বানাইতে হইয়্যে, এন্দিল্লা দুস্ত বানাই ফারিবল্লা আল্লাহ রব্বুল ইজ্জতে আঁরা অনরা বেগ্গুনরে তৌফিক এনায়েত গরুক। আল্লাহর পয়গাম্বর হাদিসত ফরমার, قال رسول الله صلى الله عليه وسلم: والذي نفسي بيده لتأمرن بالمعروف ولتنهون عن المنكر। আল্লাহর পয়গাম্বরে 1400 বছর আগে আল্লাহর পয়গাম্বরে ফরমাইয়ে দে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম স্মরণ গরি হদ্দে, আঁই অ জাতর কসম হাই হইর, যে জাতর কবজায়ে কুদরতর হাতর ভিতর আঁই মুহাম্মদর ফরান আছে, সারা কায়নাতর ফরান আছে, এই জাতর কসম হাই হইদ্দে, যে জাতে নাকি আমর বিল মারুফ, যে কওমর ভিতরে আমর বিল মারুফ নেহি আনিল মুনকার গরা ন থাইবো, ইয়ানি ভালাইর হুকুম, বুরাইত্তু রুকা গরা যে মুসলমানর বল্লকর মাঝে, এন্দিল্লা কি ন হঅ ফারার মাঝে ন থাইবো। ভালাইর হুকুম, বুরাইত্তু রুকা গরা। أو ليوشكن الله عذابا। আল্লাহর পয়গাম্বর ফরমাদ্দে, যদি ভালাইর হুকুম বুরাইত্তু রুকা গরা ছুড়ি দিয়ে দইলে, এ কওমিনর উঅরে আল্লাহ রব্বুল ইজ্জতে আজাব বলে মুসল্লত গরিবো। নাউজুবিল্লাহ মিন জালিক। ভালাইর হুকুম বুরাইত্তু রুকা গরা যে কওমর ভিতরে ন থাইবো, যে মহল্লার মাঝে ন থাইবো, যে মহল্লার মাঝে এন্দিল্লা শরারতি বেশি চলিবো, ভালাইর হুকুম বুরাইত্তু রুকা গরা ন থাইবো, এ মহল্লা ইয়ানর মাঝে আল্লাহর আজাব অল তসবিহ ছাড়া ছিজ্জে ফান, আল্লাহর আজাব মুসল্লত অইবো। আল্লাহর আজাব অল নাজেল অইবো ইয়ানর মাঝে। এতল্লাই মুসলমান ভাই বন্ধু অল, আল্লাহ ফরমায়, তোঁয়ারা অন্দিল্লা দুস্ত বানো, যিবায় নাকি ভালাইর হুকুম বুরাইত্তু রুকা গরুয়া, এন্দিল্লা দুস্ত বানো, ইবার জরিয়া মহল্লা নিরাপদ থাকিবো, আল্লাহর আজাবত্তু মাহফুজ থাকিবো। এন্দিল্লা যদি ভালাইর হুকুম বুরাইত্তু রুকা গরাত থাকে দইলে, নামাজ দোয়া ফরত দইলে, আল্লাহ রব্বুল ইজ্জতে বল্লক ইয়ানরে, দেশ ইয়ানরে, ফারা ইয়ানরে আল্লাহ শান্তিত রাখিবো। আলহামদুলিল্লাহ। এই হিসাবে আঁরাত্তুন ভালাইর হুকুম বুরাইত্তু রুকা গরা ফরিবো না? এহন বর্তমান যুগর মাঝে যাইলে দোয়ানর সিঁড়ত, ঘরর মাঝে, বিভিন্ন জাগার মাঝে এক্কা এক্কা শরারতি গরন বেশি গরন, অনরা হন চাই? বেশি বেশি শরারতি চলের। এতল্লাই আল্লাহ তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে আল্লাহর আজাবত্তুন বাঁচি ফারিবল্লা আল্লাহ রব্বুল ইজ্জতে আঁরা অনরা বেগ্গুনরে তৌফিক এনায়েত গরুক। কেন গইল্লে আল্লাহর আজাবত্তু বাঁচিবো দে? 1 লম্বর মাঝে আঁরাত্তুন ইমান আনর ফরে ভালাইর হুকুম বুরাইত্তু রুকা গরা ফরিবো। ভালাইর হুকুম বুরাইত্তু রুকা গরা ন থাকে দইলে আল্লাহর আজাব মুসল্লত অইবো। আল্লাহর আজাব নাজেল অইবো। ঘরর মাঝে আঁরা বেসালত্তরে চাইরগুয়া মরতফুয়া আছি, চাইরগুয়া মাইয়াফুয়া আছি ধরো। ইন্দি যদি দুইজনে নামাজ ফরের আর দুইজনে ন ফরের দইলে, ন ফরের দে ইতারে নামাজর দাওয়াত দিয়া ফরিবো, নামাজর হুকুম গরা ফরিবো। ইয়ান তোঁয়ার হক। আঁই অনে যদি নামাজর হুকুম গইজ্জি দইলে, এন্দিল্লা নামাজি মাইনষরে যদি বন্ধু বানাই দইলে, দুস্ত বানাই দইলে, এ দুস্ত ইবার জরিয়া দুনিয়াত দে আখেরাতর মাঝে আঁই অনে কামিয়াব অইয়ুম। দুনিয়াত দে আখেরাতর মাঝে কামিয়াব অইয়ুম দে, উগ্গুয়া যদি নামাজি দুস্ত বানাই ফারি দইলে। ইয়াত ইবা নামাজ ন ফরে দে ইবারে কি গরি দে আঁরা দুস্ত বানাই দি। চার দোয়ানত বুলি চা হাই ফারির, এন্দিল্লা টইনর স্পিড হাই ফারির, এইল্লা মাইনষরে দুস্ত বেশি বানাই দি। আল্লাহ পাক তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে আল্লাহ নারাজ দে এন্দিল্লা হামত্তু বাঁচি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। ভালাইর হুকুম যদি বুরাইত্তু রুকা গরার ন থাকে দইলে আল্লাহ তাবারাকা ওয়া তাআলা জাগা ইয়ানর মাঝে আল্লাহর আজাব অক্কল নাজেল অইবো। আঁরা অনরা বর্মার দেশর মাঝে আইস্যিলাম দে, আল্লাহর হুকুম রসুলর তরিকা মোতাবেক যেত্তর মাঝে আঁরা ন চলি, এক ভাইয়ে আরেক ভাইয়র বন্ধু হিসাবে বনি ন থাকি, এক ভাইয়ে আরেক ভাইরে লাগাই দি গুনারে ফেলা ভাই, এক ভাইয়ে আরেক ভাইরে লাগাই দিয়রে জিয়ল হানার মাঝে 5 বছর, 6 বছর, 10 বছর ফইয্যন্ত জিয়ল হাইট্যে মুসলমান ভাই। এই ইয়ানর হারনে, ভাই ভাই বনি ন থাকর হারনে আল্লাহ রব্বুল ইজ্জতে আঁরার উঅরে জালেম বাদশা মুসল্লত গরি দি, নিজর দেশত্তুন আল্লাহ পাকে আঁরারে হিজরত গরাইয়ে দে। একমাত্র দুস্ত বনি ন থাকনর জরিয়া। এলা দুস্ত হারে হঅ, দুস্ত ইবারে হোয়া যাইবো, যিবায়ে ভালাইর হুকুম বুরাইত্তু রক্ষা গরিবো, নামাজ ফরিবো, আল্লাহর হুকুম ফালন গরিবো, ইবা তোঁয়ার দুস্ত বনিবো। উবা দুস্ত ন, ইবারে দুস্ত হোয়া ন যাইবো, যিবা আল্লাহর হুকুম রসুলর তরিকা মোতাবেক ন চলিবো, এক ভাইয়ে আরেক ভাইরে লাগাই দিবো, এক ভাইরে লাগাই দি গুনাহ দি ফেলাইবো, ইবা তোঁয়ার দুস্ত ন বনিবো, ইবা অইলদে তোঁয়ার দুশমন। এতল্লাই মুসলমান ভাইয়াইন অল, আল্লাহর রহমতর মাঝে শুমার অইতে মনে হদ্দে অইলে, হাছ গরি আঁরা অনরা বেগ্গুনত্তু ভাই ভাই আফসর মাঝে মিলি থাকি ভালাইর হুকুম বুরাইত্তু রক্ষা গরা ফরিবো। নইলে দিন বদিন আঁরা অশান্তির মাঝে থাকিয়ুম দে, শান্তির ফল লন ন ফাইয়ুম। আল্লাহ আঁরা অনরা বেগ্গুনরে মুসলমান ভাই বন্ধু বেগ্গুনরে যেদুন ফর্দার হালত মা বোনাইন অক্কল আছি, বেগ্গুনরে ভালাইর হুকুম বুরাইত্তু রক্ষা গরি ফারিবল্লা, ভালাইর তরফ দাওয়াত দি ফারিবল্লা আল্লাহ রব্বুল ইজ্জতে আঁরা বেগ্গুনরে তৌফিক এনায়েত গরউক। হাছ গরি মুসলমান ভাই বন্ধু অল, মুসলমানর ফর্দানশীন মা বোনাইন অল, আঁরা এহন বর্তমান যুগত আছি দে টাইম ইয়ানর মাঝে অশান্তিত আছি নে শান্তিত আছি? বউত বেশি অশান্তিত। আঁরার দিকে অশান্তিত হনিক্কা নাই। কেন অশান্তিত কইলে অশান্তির শুরু আছে শেষ নাই। হাছ গরি যেত্তর মাঝে বাজি অল, আরকানর জমিনর মাঝে জুলুম গইজ্জিল দে টাইম ইবা আইবো 25 অগস্ট। যে 25 অগস্টর মাঝে আঁরা অনরা এক্কান মাঠত নিলি বিভিন্ন জাগার মাঝে যাই, আরকানর জমিনর ছরহানা ছরহানা মানুষ বেগ্গুন জমা অইয়রে, আজি আঁরারে 25 অগস্টর মাঝে জুলুম গরিয়রে আরকানর জমিনত্তুন নেলাই দিয়ে দে এন হইরে যদি, আঁরা অনরা যদি এক্কান মাঠর মাঝে তস্কারা গরি দইলে, আঁরা অনরার হলিজা ফাড়ি যাইতো ইছা। ও মুসলমানর জওয়ান, মুসলমানর মুরব্বি অল, মা বোনাইন অল, এদিন না আঁরা কিছুদিন, হদ্দিন আগে 25 অগস্ট ফালন গইজ্জি দে টাইমত মাওলানা আব্দুর রহিম সাব তারা যেত্তর মাঝে মজলিসর শেষে দোয়া গইজ্জে বাজি অল, আরকানর জমিনর যেদিন জাগা অক্কল আছে ইনর নাম ধরি ধরি, যেদুন বুজুর্গানে কেরাম অক্কল দুনিয়াত্তু গিয়ে গই ইনর নাম ধরি ধরি যেত্তর মাঝে দোয়া গইজ্জে, ও বাজি শরীল ফাড়ি যাইতো চার। ও মুসলমানর জওয়ান অল, আরকানর জমিন ইয়ান লত ফাইতে কেমর মাঝে আঁরা এন্দিল্লা মোবাইল চিবি চিবি নামাজ ন ফরিয়রে, এন্দিল্লা কি ন হঅ, বিভিন্ন চাকরি গরি গরি, এন্দিল্লা কি ন হঅ, বিভিন্ন ধরনর ব্যবসা গরি গরি, হনদিন নিজর জাগার মাঝে যাই ন ফাইজ্জুম। যাইতে আল্লাহ তাবারাকা ওয়া তাআলা নিজর দেশর মাঝে আজাদির বউটা এইল্লা গাড়ি দিতে, নিজর দেশর মাঝে আজাদির সাথে চলিতে আল্লাহ রব্বুল ইজ্জতে হদিন তরিকা দেহাই দি। ইয়ান হন্নান? আল্লাহ তাবারাকা ওয়া তাআলা কুরআনে পাকর মাঝে ফরমাদ্দে, বিসমিল্লাহির রহমানির রহিম। والذين آمنوا وهاجروا وجاهدوا في سبيل الله। আল্লাহ ফরমাদ্দে, ও মুসলমান জাতি অল, তোঁয়ারা এক মরতফোয়াইন্দে মরতফোয়াইন্দে ভাই ভাই বনি, মাইয়াফোয়াইন্দে যদি মাইয়াফোয়াইন বইন বইন বনিয়রে যদি আল্লাহর দ্বীন রসুলর মজবুতির সাথে ধরি, আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলদ্দে অইলে, দেশত্তু হিজরত গরি বাদে দেশ ফাইবার এক্কান ব্যবস্থা, দেশ কেনগরি ফাদি ইয়ানর এক্কান তোঁয়ারারে তরিকা দেহাই দির, ইয়ান গরদ্দে অইলে তোঁয়ারা হামাক্কা দেশ লত ফাইবা। সুবহানাল্লাহ। ইয়ান অইলদে মুসলমান ভাই বন্ধু অল, আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলি বাদে, আল্লাহ ফরমাদ্দে দেশ ফাদে, দেশ কেনগরি ফাদে তরিকা ইয়ান এন্দিল্লা। والذين آمنوا وهاجروا, ও মানুষ ঈমান আনি বাদে নিজর দেশ হিজরত গরি, وجاهدوا في سبيل الله, হিজরত গরি বাদে আল্লাহর রাস্তার মাঝে যদি জিহাদ গরদ্দে অইলে, কি লই? بأموالهم وأنفسهم, নিজর মালে দে জানে যদি আল্লাহর রাস্তাত জিহাদ গরদ্দে অইলে, أعظم درجة عند الله, ইতারার দরজা বলে আল্লাহর নজদিকর মাঝে বেশি উঁচা। সুবহানাল্লাহ। ইতারার দরজাতরে আল্লাহ বেশি বেশি বাড়াই দি। وأولئك هم الفائزون। মানুষ অনরে আল্লাহ রব্বুল ইজ্জতে কামিয়াব গরিবো। আলহামদুলিল্লাহ। মানুষ অনরে কি গরিবো? আল্লাহ কামিয়াব গরিবো। ইয়ান তর্জমা। আল্লাহ কোরআনে পাকর মাঝে ফরমাদ্দে, ও মানুষ, যে মানুষ ঈমান আনি বাদে হিজরত গরিবো। আঁরা ইয়া হিজরত গইজ্জি না নিজর দেশত আছি? মাতা ফরিবো। হিজরতর মানা দেশর তৈয়ারি গরন। হিজরতর মানা কি গরন? দেশর তৈয়ারি গরন। ও মানুষ, যেতারা ঈমান আনি বাদে হিজরত গরিবো, হিজরত গরি নিজর মালে দে জানে আল্লাহর রাস্তার মাঝে কাফের অক্কল লই জিহাদ গরদ্দে অইলে আল্লাহ রব্বুল ইজ্জতে তারারে হামাকা কামিয়াব গরিবো। আলহামদুলিল্লাহ। ইয়ানর তফসিরর মাঝে মুফাসসিরে কেরাম অক্কল লেখেদ্দে, জিহাদ চাইর কিসিমর জিহাদ আছে। হ কিসিম? হ কিসিম? চাইর কিসিম। চাইর কিসিমর জিহাদ যদি গরদ্দে অইলে, চাইর লাইন লই জিহাদ গরিলে আল্লাহ রব্বুল ইজ্জতে এ কওম উনরে, এ মুসলমান উনরে আল্লাহ পাকে জিতাইবো। এ মুহাজির উনরে, আল্লাহর রাস্তাত নেলি জিহাদ গরদ্দে মুজাহিদ উনরে আল্লাহ রব্বুল ইজ্জতে জিতাইবো। 1 লম্বর জিহাদ, 1 লম্বর মাঝে লেখেদ্দে চাইরগানর ভিতর জিহাদ বিন নফস, নিজর নফসর লই জিহাদ গরন। নফসি জিহাদ। হন্নান? আয়াত আগে ফইজ্জি দে বালি আলো ততাবুক বদদি। 1 লম্বর মাঝে অইলদে জিহাদ গরিতে নিজর নফসরে ঠিক গরা ফরিবো। নফস, মাথার চুল অইতে ঠেঙর নখ ফইজ্জন্ত তোঁয়ার আজায়ে জওয়ারেহর ভিতর আল্লাহর হুকুম, রসুলর তরিকা আই যাগই ফরিবো। এন্দিল্লা মুজাহিদ যদি আল্লাহর রাস্তার মাঝে নেলি কাফের অক্কল লই মোকাবেলা গরদ্দে অইলে, وأولئك هم الفائزون। এ মুজাহিদ উন কামিয়াব অইবো হদ্দে। আলহামদুলিল্লাহ। 1 লম্বর মাঝে অইলদে নিজর নফসর লই জিহাদ গরন। নিজর নফসর লই কেন জিহাদ? নফসে চাদ্দে নামাজ ন ফরিবল্লা, নফসে চাদ্দে আর উগ্গা অবৈধ মাইয়াফুয়ার লই বুরাই গরিবল্লাই, নফসে চাদ্দে ট্যাবলেট সদর গরিবল্লাই, নফসে চাদ্দে হারামি ব্যবসা গরিবল্লাই। এইনত্তু যদি নিজর নফসরে কন্ট্রোল গরি ফাইজ্জো দে অইলে, এন্দিল্লা মুজাহিদ যদি হারামি ব্যবসাত্তু বাঁচি, নিজর নফসরে কন্ট্রোল গরি, আল্লাহর রাস্তার মাঝে যদি কাফের অক্কল লই মোকাবেলা গরদ্দে অইলে, আল্লাহ রব্বুল ইজ্জতে মুজাহিদ উনরে কামিয়াব গরিবো। আলহামদুলিল্লাহ। এন্দিল্লা মুজাহিদরে আল্লাহ পাকে কামিয়াব গরিবো। 2 লম্বর মাঝে যাই জিহাদ বিল লিসান, জুবানর জিহাদ। তুঁই জিহাদ গইত্তো যদ্দে অইলে তোঁয়ার জুবান ইয়ানরে বেশি ফবিত্র রাখা ফরিবো, বেশি পাক সাফ রাখা ফরিবো। আল্লাহর রাস্তার মাঝে যদি জিহাদ গইত্তো যদ্দে অইলে জুবান ইয়ানরে হারামি চিজত্তুন বাঁচা ফরিবো। ইয়ানি যাই মাইনষরে দিলত দুঃখ এফান হতা ন হোয়া ফরিবো। ইয়ানি তোঁয়ার জুবানর মাঝে সব সময় আল্লাহর জিকির থাআ ফরিবো। জুবান ইয়ানরে আল্লাহর জিকিরওয়ালা বানা ফরিবো। অথবা কাফের ইহুদ নাসারার লই যদি মোকাবেলা গইত্তো গিয়ে দে অইলে আগত্তুন জুবানে দাওয়াত দিয়া ফরিবো। কেন? এ কাফের অল, তোঁয়ারা দেশ ইয়ানর মাঝে থাকদ্দে অইলে তোঁয়ারাত্তু অইলে ঈমান আনা ফরিবো। 1 লম্বর কি দাওয়াত দিবো দে? অইলে ঈমান আনা ফরিবো। নইলে দেশ ইয়ানর মাঝে থাকদ্দে অইলে, ফারা ইয়ানর মাঝে থাকিতে চদ্দে অইলে, আঁরারে ট্যাক্স দিয়া ফরিবো, হাজানা দিয়া ফরিবো। এ দিয়ান হতা রাখি বাদে দিন ইয়ান যদি ন মানদ্দে অইলে, তই তারার লই মোকাবেলা গরি ফারিবো। 2 লম্বর মাঝে জুবানি জিহাদ। এ জুবান ইয়ানরে পাক সাফ রাখা ফরিবো, ফবিত্র রাখা ফরিবো। 3 লম্বর মাঝে যাইয়েরে জিহাদ বিল মাল। জিহাদ গইত্তো গেলে মাল লাইবো, এ তো অনে ডুঁয়া লইয়েরে যাই ন ফারিবা। بأموالهم وأنفسهم। 1 লম্বর মাঝে যাইয়েরে তোঁয়াত্তুন 3 লম্বর মাঝে মাল লাইবো, মাল, মাল। কাফের অক্কলত্তু যেন্দিল্লা মাল আছে, তোঁয়াত্তু এন্দিল্লা জোগাড় গরা ফরিবো। দুনি ফার্টিত্তু যদি অনত্তু দে কাফের অক্কলরে মারিবাল্লাই 47 ড্রোন, হেলিকপ্টার, জাহাজ, প্লেন যদি বেগ্গিন জুড়াই ফাইজ্জে দে অইলে, তই এন্দিল্লা মরতফোয়া নিজর নফসরে কন্ট্রোল গরি, জুবানরে সলি যদি, এন্দিল্লা কি নঅ আল্লার রাস্তার মাঝে নিজর মালে জানে যদি আল্লার রাস্তাত বাইরে দে অইলে, আল্লাহ রব্বুল ইজ্জতে মুজাহিদ উনরে কামিয়াব গরিবো। আলহামদুলিল্লাহ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মুসলমানর জোয়ান অল, ফরদানশীন মা বইনাইন অল, 8 বছর ফইয্যন্ত সাহাবা কেরাম অক্কলরে কিভাবে নিজর দেশ লদে, এ দেশ লইবাল্লাই আল্লাহ পাকে সাহাবা কেরাম অক্কলরে দেশ কেনগরি লদে ইয়ানর ট্রেনিং দিয়ে। আঁরা অনরা কি দিরিয়া? সদরি কেনগরি গরিবো, কেনগরি হামাইলে ফইসা হামাই ফারিবো দে, কেনগরি সদরি ব্যবসা গইল্লে টিঁয়া অলা বনিবো, সন্না জুড়াই ফারিবো, এন্দিল্লা কি নঅ ইজ্জত অলা বনিবো, ইয়ান চাই দে আঁরা। কিন্তু পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনা হিজরত গরি যাই বাদে কেনগরি নিজর দেশ লইয়রে দেশর মাঝে কলিমার ঝান্ডা বুলন্দ গরি ফারিবো, মসজিদ মাদ্রাসারে বাঁধিয়রে নামাজ দোয়া ফরি ফারিবো, ইয়ানর ফিকির গরি গিল, আঁরা তে নঅ গরির। আল্লার পয়গাম্বরে ফরমাদ্দে 3 নম্বরর মাঝে যাই, জিহাদ গইত্তো মনে হদ্দে অইলে 3 নম্বরর মাঝে মাল লাইবো, মাল, মাল। জিহাদে বিল মাল। মাল লই যদি, মালে জানে যদি তোঁয়ার নফসরে যদি আল্লার হুকুম রসুলর তরিকা মোতাবেক সলইয়া বানাই আল্লার রাস্তার মাঝে নেইল্লো দে অইলে আল্লাহ রব্বুল ইজ্জতে মুজাহিদ উনরে আল্লাহ রব্বুল ইজ্জতে কামিয়াব গরিবো। আলহামদুলিল্লাহ। 4 নম্বরর মাঝে অইলদে জিহাদ বিস সাইফ, 4 নম্বরর মাঝে তলোয়ার লই জিহাদ গরা ফরিবো। তলোয়ার লই। কাফের ইয়াহুদ নাসারাল্লা আল্লার পয়গাম্বরে ফরমাদ্দে, জিহাদ গইত্তো মনে হদ্দে তারারে তলোয়ার চালা ফরিবো। তলোয়ার। وقاتلوا في سبيل الله الذين يقاتلونكم। আর উগ্গুয়া আয়াতর মাঝে ফরমার, তোঁয়ারা কাফের অক্কল লই মোকাবেলা গরো, যুনে তোঁয়ারার লই মোকাবেলা গরের, তারার লই জিহাদ গরো। ولا تعتدوا, তোঁয়ারা হদ তেজাওয়াজি নঅ গইজ্জো। তারা তলোয়ার লই মাইল্লে তলোয়ার লই গরো জিহাদ, যে তরিকা লই কামিয়াব অ, এই তরিকা লই তারা লই জিহাদ গরো। কামিয়াবি যেদিন গরা ফরের, তোঁয়ারা ইজ্জত দিয়া ফরের, নুসরত গরা ফরের, ইন বেগ্গিন আল্লাহ পাকে গরিবো। কিন্তু নিজর নফসরে ঠিক গরা ফরিবো। নফসরে মাথার চুলত্তে ঠেঙর নখ ফইয্যন্ত আল্লাহওয়ালা বানাই ফেলা ফরিবো। জুবানরে আল্লাহওয়ালা বানা ফরিবো। ইন বেগ্গিন যদি আল্লাহওয়ালা বানাই ফাইজ্জো দে অইলে, আল্লাল্লাই বানাই ফাইজ্জো দে অইলে, গার আজারে জুহাজ যদি আল্লাল্লাই রিজার্ভ গরি, আল্লাল্লাই রিজার্ভ গইজ্জো দে অইলে, একটর মাঝে তলোয়ার লই যদি আল্লার রাস্তাত নেলি, কাফের ইয়াহুদ নাসারার লই মোকাবেলা গরো দে অইলে, আল্লাহ রব্বুল ইজ্জতে মুজাহিদ উনরে জিতাইবো। আলহামদুলিল্লাহ। তফসিরে আজিজির মাঝে এক্কান হতা লেখের। কেন? আল্লাহ রব্বুল ইজ্জতে মুজাহিদরে হন্দিল্লা জিতা দে চাই, মুসলমান ভাই বন্ধু অল, ফরদানশীন মা বইনাইন অল। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একমাত্র বিশিব্বার দিন হাজিন্না হদুন সাহাবা কেরাম অক্কল মাতাই। এডে হযরত যায়েদ রাদিয়াল্লাহু তাআলা আনহু, জাফর বিন আবি তালেব, আব্দুল্লাহ বিন রাওয়াহা, ইতারা মজলিসর মাঝে আছি। মাতাইরে হদ্দে, ও যায়েদ আব্দুল্লাহ বিন রাওয়াহা, ও জাফর বিন আবি তালেব, ও জাফর। আল্লাহ রব্বুল ইজ্জতে বলে জাফর রাদিয়াল্লাহু তাআলা আনহুরে কিতাবর মাঝে লেখেদ্দে, সকল ইয়ান লই, জাফর রাদিয়াল্লাহু সকল লই, আল্লাহর পয়গাম্বরর সকল লই বলে হুবহু ডইল্লা। সুবহানাল্লাহ। ও জাফর, আইদ্দা হাইল্লা মুতার ময়দানর মাঝে তোঁয়াত্তুন জেহাদ গইত্তো যা ফরিবো। মদিনাত্তু বলে 100 মাইল দূরে। আঁড়ি আঁড়ি যা ফরেদ্দে। নবিল বিলাইও। 100 মাইল দূরে। জাফররে হদ্দে, তোঁয়ার সকল লই যাত্তু মাঝে আঁর সকল লই এক ডইল্লা। অনে যদি মুজাহিদর ফুয়াতি যদ্দে অইলে আল্লাহ রব্বুল ইজ্জতে আঁরার মুজাহিদরে আল্লাহ পাকে কামিয়াব গরিবো। আলহামদুলিল্লাহ, তোঁয়াত্তু যা ফরিবো। এন হইয়রে আব্দুল্লাহ বিন রাওয়াহা, জাফর বিন আবি তালেব, হযরত যায়েদ, ইতারা বিয়াগ্গুনরে 3000 ফৌজ দিয়ে। হ হাজার ফৌজ? 3000। হডে যার দিয়া? 3000 ফৌজ হডে যাইবো দে? জিহাদর ময়দানত যাদ্দে, কাফের অক্কল লই মোকাবেলা গরিবল্লা। এডে ফত্তম শুরুর মাঝে জিম্মাদার বানাই দিয়ে দে, নেতা বানাই দিয়ে দে হযরত যায়েদ রাদিয়াল্লাহু তাআলা আনহুরে। আল্লার পয়গাম্বরে যাইবার সময় কমান্ড দেদ্দে, ও সাহাবা কেরাম অক্কল, এদিন জিহাদ গরিবো দে জুমার দিন, শুক্রবার। তোঁয়ারা যদ্দে মুতার ময়দানর মাঝে কাফের ইহুদ নাসারার লই মোকাবেলা গরিবল্লা। আঁই এহন তোঁয়ারারে জিম্মাদার বানাই দিয়ি দে যায়েদ রাদিয়াল্লাহু তাআলা আনহুরে। যদি মুতার ময়দানর মাঝে যদি হযরত যায়েদ শহীদ অই যার গই দে অইলে, যায়েদর জাগার মাঝে জাফররে তোঁয়ারা জিম্মাদার বানাইয়ো। সয়া। জাফর রাদিয়াল্লাহু তাআলা আনহু যদি শহীদ অই যার গই দে অইলে, আব্দুল্লাহ বিন রওয়াহারে জিম্মাদার বানাইয়ো। আব্দুল্লাহ বিন রওয়াহা যদি শহীদ অই যার গই দে অইলে, তোঁয়ারাত্তু যারে মনে হঅ মশওয়ারার সাথে ইবারে জিম্মাদার বানাইয়ো। উগ্গা উগ্গা জিম্মাদার লাগে। নইলে জিম্মাদার ছাড়া হাজ ন চলে। আল্লার পয়গাম্বরে 63 বছর জীবন গরি গিয়ে দে দুনিয়ার মাঝে হনদিন মিছা হতা ন হঅ। রসুলর জুবানত্তু নেইল্লে দে যায়েদ রাদিয়াল্লাহু তাআলা আনহু, যায়েদ যদি মুতার ময়দানর মাঝে শহীদ অই গেলই, হযরত জাফররে জিম্মাদার বানাইয়ো, হামাকা শহীদ অই যাইবো, কিয়া জুবানত্তু নেইল্লে। জাফর যদি শহীদ অই যার গই দে অইলে, আব্দুল্লাহ বিন রওয়াহারে জিম্মাদার বানাইয়ো। আব্দুল্লাহ বিন রওয়াহা যদি শহীদ অই গেলই, তোঁয়ারাত্তু যারে মনে হঅ তারে জিম্মাদার বানাইয়ো। ইতারাত্তু দিলে দিলে হামাকা শহীদ অই যাইবো। এর ওই ইয়ান। এলা তারা যাইবল্লা রেডি। হদ্দে তোঁয়ারা যঅ গইয়া। এর হই যাত্তর মাঝে 3000 ফৌজরে যায়েদরে জিম্মাদার বানাই দি ফেডার। আব্দুল্লাহ বিন রওয়াহা হদ্দে, ও আল্লাহ, রসুলর জুবানত্তু নেইল্লে দে হামাকা মুতার ময়দানর মাঝে শহীদ অই যাইয়ুম। আইদ্দে হাইল্লা শুক্রবার, আখেরি জুমাক্কা পয়গাম্বরর ফিছনে ফরিবল্লা। অদদে আঁই ডাইরেক্ট মুজাহিদর ফার্টি যাই শরিক অইয়ুম। আঁই এক্কা পয়গাম্বরর ফিছনে আখেরি জুমা ফরি যাই। এন হইয়রে পয়গাম্বরর ফিছে জুমা ফরিবল্লাই আব্দুল্লাহ বিন রওয়াহা থাকি গিয়ে গই। যায়েদরে হদ্দে, ও ভাই, অনে যঅ গই। আঁর গুরা ইবা এন চলে দে, 2 ঘন্টা চলা ফরে দে জাগারে, আঁর গুরা ইবায়ে 1 ঘন্টায় তাই গরি ফারে। আঁই পয়গাম্বরর ফতি জুমা ফরি, অদদে তোঁয়ারার লই লাহেক অই যাইয়ুম। আখেরি জুমাগান এক্কা ফরিতাম। আল্লাহু আকবার। পয়গাম্বরর ফিছনে আখেরি জুমা ফরিবল্লাই আব্দুল্লাহ বিন রওয়াহা থাকি গিয়ে গই। ও মুসলমানর জোয়ান অল, ফরদানশীন মা বইনাইন অল, চেতন থাকিলে হতাগান সুন্দর গরি ফুনি লঅ। এত্তর মাঝে আব্দুল্লাহ বিন রওয়াহা থাকি গিয়ে গই। জুমা আজান দিয়ে রসুলর ফিছনে জুমা ফইজ্জে। ফরি বাদে চাদ্দে হযরত আব্দুল্লাহ বিন রওয়াহারে দেহা যার, আব্দুল্লাহরে দেহা যার। আব্দুল্লাহ, অনে ন যঅ? এন হইয়ে মাত্তর আব্দুল্লাহরে যেত্তর মাঝে অনে ন যঅ এন হইয়ে, হযরত আব্দুল্লাহ বিন রওয়াহা জার জার হাঁদের। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর ফিছে আখেরি জুমা ফরি, আল্লার রাস্তার মাঝে এক্কা শহীদ অইবল্লাই, অনর ফিছে জুমা ফরিবল্লাই থাক্কি দে। সুবহানাল্লাহ। এতর মাঝে পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ও আব্দুল্লাহ বিন রওয়াহা, অনে আঁর ফিছনে জুমা ফরিবল্লাই থাকি গিয়ে গই দে, যুন তোঁয়ার সাথী ভাইয়াইন এহন গিয়ে গই মুতার ময়দানত। ইয়ানর ফজিলত হদ্দুর হই ফারনে? মুতার ময়দানত যেতারা গিয়ে গই, এই সময়য়ান যেতন হাইয়ে যেতন লাইগ্যে, ইয়ানর আমল যদি এক পাল্লাত দেদ্দে অইলে, তুঁই আব্দুল্লাহ বিন রওয়াহার জীবনর আমল এক পাল্লাত দিলে, তারার গিন ভারী অইবো। সুবহানাল্লাহ। এন হইবার সাথে সাথে আব্দুল্লাহ বিন রওয়াহা তরাতরি গুরার উঅরে সোয়ার অইয়ে। গুরা উগ্গা বলে 12 বছইজ্জা মরতফুয়া আছে আব্দুল্লাহ বিন রওয়াহাত্তুন। ও আব্বাজান, আল্লাহর পয়গাম্বরে হইয়্যেদে ফুইন্লাম দুনিয়াহানে, অনে বলে মুতার ময়দানর মাঝে শহীদ অই যাইবা গই। আঁরে এক্কা মাথার উঅত্তুন নিচে লঅ, আল্লাহরে এক্কা গছাই দঅ, আঁরে এক্কা তুঁই মাথার উঅত্তুন নিচে লঅ না। এন হই যেত্তর মাঝে কুর্তার দামান চাই ধইজ্জে, ফোয়ার বলে হাত এনগরি ছাড়ি দি, নিজর ফোয়ার মুখ ন চাই আব্দুল্লাহ বিন রাওয়াহা মুতার ময়দানর মাঝে গিয়ে গই। সুবহানাল্লাহ। আব্দুল্লাহ বিন রাওয়াহা রাদিয়াল্লাহু তাআলা আনহু মুতার ময়দানর মাঝে যাই, ও সাথী ভাইয়াইন্তর শরিক অই গিয়ে গই, তারার লই মিল্লি। এই কাফের অক্কল বলে 3000 ফৌজ লই মোকাবেলা গরিবাল্লা 1 লাখ ফৌজ আইন্যে, হ লাখ? 3000 বেশি নে 1 লাখ বেশি? অডে কুরআনর মাঝে আল্লাহ ফরমাইয়্যে, চাইরগান চিজ লই যে মুসলমানর মুজাহিদে আল্লাহর রাস্তার মাঝে জেহাদ গরিবো, আল্লাহ রব্বুল ইজ্জতে মুজাহিদ উনরে কামিয়াব গরিবো। সুবহানাল্লাহ। 1 লম্বর মাঝে অইলদে নিজর নফসরে কন্ট্রোল গরা। 2 লম্বর মাঝে জুবানরে আল্লাহওয়ালা বানা। 3 লম্বর মাঝে মাল সহি তরিকা লই হামা। 4 লম্বর মাঝে অইলদে তারারে তলোয়ার চলন। এন হইয়েরে যেত্তর মাঝে মুসলমানর জওয়ান অল আব্দুল্লাহ বিন রাওয়াহা তারা 1 লাখ কাফের লই 3000-র ফৌজ উন, ইতারার লই মোকাবেলা গরা শুরু। মোকাবেলা গইত্যে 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 হযরত যায়েদ রাদিয়াল্লাহু তাআলা আনহু মুতার ময়দানর মাঝে শহীদ অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। যিয়ান নিকি বউটা আছিল, ইসলামী বউটা, মেডিত ফইত্তো ন দে, এতে জাফর তৈয়ার রাদিয়াল্লাহু তাআলা আনহু লই ফেলাই। এই জাফর রাদিয়াল্লাহু তাআলা আনহু বউটা হাত লই তারার লই মোকাবেলা গরের, গরের, গরের। আসির মাঝে কাফের উগ্গুয়া আইস্যাই ডান হাত্তান এক্কু কোফে ছিঁড়ি ফেলাইয়্যে। আল্লাহু আকবার। বউটা আর ফইত্তো ন দে, এ হাতত লই ফেলাই। এক হাতে বলে লড়াই গইত্যে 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 হাত ইয়ানও ছিঁড়ি ফেলাইয়্যে কাফের অক্কলে। দরদ গরি ফরি গিয়ে। দুনি হাতত্তু বলে রক্ত যাইতে যাইতে হযরত জাফর রাদিয়াল্লাহু তাআলা আনহু শহীদ অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এলা আব্দুল্লাহ বিন রাওয়াহা রাদিয়াল্লাহু তাআলা আনহু বউটা লইয়্যে জিম্মাদার বইন্যে। আব্দুল্লাহ বিন রাওয়াহা রাদিয়াল্লাহু তাআলা এভাবে বলে লড়াই গরেদ্দে। কাফের অক্কলে লড়াই গইত্যে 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 মুতার ময়দানর মাঝে আব্দুল্লাহ বিন রাওয়াহা রাদিয়াল্লাহু তাআলা আনহু তাঁইও শহীদ অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়া হউয়া শহীদ? 1 লম্বর যায়েদ রাদিয়াল্লাহু তাআলা আনহু, 2 লম্বর জাফর, 3 লম্বর মাঝে আব্দুল্লাহ বিন রাওয়াহা, ইন উগ্গুয়াত্তু বারে উগ্গুয়া জলিল কদর সাহাবা। ইয়ার ফরে যাই সাহাবা কেরাম অক্কল বেগ্গুনে মশওয়ারার মাঝে আর উগ্গুয়া জিম্মাদার বাইস্যে দে, হযরত খালেদ ইবনে ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহুরে বাইস্যে। খালেদ ইবনে ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু যেত্তর মাঝে জিম্মাদার অইয়্যে, যেদুন নাকি সামনে মুজাহিদ অক্কল আছিল, কাফের অক্কল লই মোকাবেলা গরিবাল্লাই, জেহাদ গরিবাল্লাই যুন সামনে আইস্যে উনরে ফিছনে দিয়ে, ফিছত্তু ফেলাই দিয়ে, ফিছত্তু যেদুন নাকি মুজাহিদ আছিল বেগ্গুনর আগেদি হযরত খালেদ রাদিয়াল্লাহু তাআলা আনহুয়ে কাফের অক্কল লই মোকাবেলা গরিতে গরিতে আল্লাহ রব্বুল ইজ্জতে হযরত খালেদ ইবনে ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহুর হাতর মাঝে মুতার ময়দানরে, মুতার জাগা ইয়ানরে আল্লাহ রব্বুল ইজ্জতে তারার জরিয়া বানাই ইয়ানরে কামিয়াব গইজ্জে। আলহামদুলিল্লাহ। এভাবে বলে কাফের অক্কলরে মারাত ধইজ্জে দে, শহীদ কাফের অক্কলরে হাডাত ধইজ্জে দে, হচু যেন্দিল্লা হাডে, আঁরা যেন্দিল্লা হচু হাডিলে হচু উগ্গুয়া বাকি ন থাকে, হাডি ফেলাই ফারি। এভাবে বলে কাফের অক্কলরে মাঝে হাডাত ধইজ্জে, কাফের অক্কল বেগ্গুন দাই দাইয়রে, মুতার ময়দানরে মুসলমানরে গছাই দি তারা দাগি গিয়ে গই। সুবহানাল্লাহ। ও মুসলমানর জওয়ান অল, আঁই এদ্দে অনে যদি আরকানর জমিনরে যদি আজাদ গইত্তো মনে হদ্দে অইলে, আঁই অনে মাথার চুল অইতে ঠেঙর নখ ফইজ্জন্ত আল্লাহওয়ালা বানাই, নিজর নফসরে যদি আল্লাহওয়ালা বানাই, যদি সহি মুজাহিদ যদি বনি দইলে, আল্লাহ রব্বুল ইজ্জতে আরকানর জমিনরে আঁরার হাতর মাঝে আনি দিবো। আল্লাহ ফারে না? আল্লাহ রব্বুল ইজ্জতে যেইল্লা সাহাবা কেরাম রিদওয়ানুল্লাহি আজমাইন অক্কলরে কামিয়াব গইজ্জে। আঁরা অনরা যদি এন্দিল্লা সাহাবা কেরাম অক্কলে গইজ্জে দে আমল ইয়ান যদি এই তরিকা লই গরি দে অইলে আল্লাহ রব্বুল ইজ্জতে আঁরারেও কামিয়াব গরিবো। নইলে কামিয়াব গইত্তো নয়। আফসর মাঝে ভাই ভাই মিলি আমর বিল মারুফ নেহি আনিল মুনকার গরা ফরিবো। ভালাইর হুকুম বুরাইত্তু রুকা গরা ফরিবো। এক ভাইর আইবরে আরেক ভাইত্তু শোভা ফরিবো। এক বইনর আইবরে আরেক বইনত্তু শোভা ফরিবো। এন গরি যদি ভাই ভাই বনি আল্লাহর রাস্তার মাঝে যদি কাফের অক্কল লই মোকাবেলা গরি দে অইলে আল্লাহ রব্বুল ইজ্জতে তই আঁরারে জিতাইবো। নইলে এন্দিল্লা না ইত্তেফাকির মাঝে আল্লাহ জিতাইতো ন। দিনত্তু দিনে মুসিবতরে বাড়াই দিবো দে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: عليكم بالجهاد في سبيل الله। তোঁয়ারাত্তু জেহাদ গরন্নানরে জরুরি বুঝা ফরিবো। কাফের অক্কল লই মোকাবেলা গরনরে যেন্দিল্লা বাজার গরন্নান তোঁয়ারাত্তু জরুরি, নামাজ ফরন্নান যেন্দিল্লা জরুরি বুঝর, যেন্দিল্লা হানা হঅনরে জরুরি বুঝর, এন্দিল্লা কাফের অক্কল লই মোকাবেলা গরনরে আঁই অনত্তুন জরুরি বুঝা ফরিবো। কাফের ইহুদ নাসারার লই যদি আঁরা মোকাবেলা গরি দে অইলে যেদিন মদত লাগে, যেদিন আঁরাত্তুন যদি মদত লাগে, ইন বেগ্গিন আল্লাহ পাকে আঁই অনরে দান গরিবো। মদত হনে দিবো দে? আল্লাহ। وأولئك هم الفائزون। এন্দিল্লা গরি মুজাহিদ বনি যদি আল্লাহর রাস্তাত নিলিলে, এ মুজাহিদ উনরে আল্লাহ পাকে কামিয়াব গরিবো। আলহামদুলিল্লাহ। নইলে আল্লাহর হুকুম রসুলর তরিকা মোতাবেক ন চলি, নিজর যদি চুল্লি ন ধরে খ্রিস্টানর চুল হাডা দিয়রে, এন্দিল্লা কিনা নামাজ ন ফরিয়রে শরীয়তর বেলাইন হাজ গরি যদি আল্লাহর রাস্তার মাঝে যদি মোকাবেলা গইত্তো বাইর অই দে অইলে আঁরা হনদিন কামিয়াব ন অইয়ুম। আল্লাহর রাস্তার মাঝে যদি এতন ফইজ্জন্ত কামিয়াব ন অইয়ুম, যেতন ফইজ্জন্ত আঁরা ভাই ভাই বনি আফসর মাঝে মিলিয়রে, এক ভাই আরেক ভাইয়রে এন্দিল্লা মিলি, এক বইন আরেক বইন মিলিয়রে এত্তেফাক এত্তেহাদ অই, যেতদিন ফইজ্জন্ত আরকানর জমিনর মাঝে যাইয়রে কাফের অক্কল লই মোকাবেলা ন গরি, এতদিন আরকানর জমিন আজাদ ন অইবো। ইয়ান জেহাদ গরি হামাকা লওয়া ফরিবো, নইলে হনদিন আজাদ অইতো ন। এতল্লা আল্লাহর পয়গাম্বরে ফরমাদ্দে, জেহাদ ইয়ান তোঁয়ারা জরুরি বুলি বুঝো। কিয়ল্লা হই ফারনে, জেহাদর আমল ইয়ান অইলে জন্নতর দরওয়াজার ভিতরত্তু বলে এক্কান দরওয়াজা। বাবুল জেহাদ হই এক্কান দরওয়াজা আছে জন্নতর মাঝে। হনো কি আল্লাহর রাস্তার মাঝে যদি এন্দিল্লা জেহাদর ময়দানর মাঝে শহীদ অইয়ে দে অইলে আল্লাহ রব্বুল ইজ্জতে ইবার জীবনর গুনাহ বলে মাফ গরি দিবো। আলহামদুলিল্লাহ। ইবারে এভাবে সম্মান গরিবো দে মুজাহিদ ইবারে, শহীদ অইয়ে দে ইবারে, ইবার ফরান্নান বলে জন্নতর উগ্গা হাইল ফরিন্দার ফক্কির ফেডর মাঝে দি জন্নতর মাঝে বেড়াইবো। সুবহানাল্লাহ। ও জোয়ান অল, আরকানর জমিনর জোয়ান অল, দোয়ানর মাঝে সময় হাডর, রাস্তাঘাটর সময় হাডর, বিভিন্ন জাগার মাঝে সময় হাডর দিন যদি আঁই অনে আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলিয়রে আল্লাহর দ্বীনর রাস্তার মাঝে কাফের অক্কল লই মোকাবেলা গরি দে অইলে আল্লাহ রব্বুল ইজ্জতে আরকানর জমিনরে আঁরার হাতর মাঝে আনি দিবো। আঁই যদি যেতদিন ফইজ্জন্ত জেহাদর আমল ইয়ান ন গরি যদি ফত্যি বছর বছর 25 অগস্ট ফালন গরিলেও, ফত্যি বছর বছর যেন এন্দিল্লা 25 অগস্ট ফালন গরি ময়দানর মাঝে নেইলি যদি আঁই অনে যদি দোয়া গরি দে অইলে আল্লাহ দোয়া উদ্দিন কবুল ন গরিবো। দোয়া কবুল কিয়ল্লা? আঁরার ভিতরে ভালাইর হুকুম বুরাইত্তু রুকা গরা নাই, না ইত্তেফাক, আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলা নাই দে তাল্লাই আল্লাহ পাকে আঁরার দোয়া উদ্দিন কবুল ন গরের। ও মুসলমানর জোয়ান অল, কামিয়াব অইতো মনে হঅ দে অইলে আঁই এদ্দে অনত্তুন আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলা ফরিবো। মাইয়াফুয়াইন্তত্তু পর্দার সাথে চলা ফরিবো। এন্দিল্লা কিনা হঅ মরদফুয়াইন্তত্তুন আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলা চলা ফরিবো। বেফরদা মাইয়াফুয়াইন যুন কেন্দিল্লা রাস্তাঘাডা চলের, ইনর লই ন মাতা ফরিবো। হালাতো বইন, মঅতো বইন, ফুতো বইন, যুনরে বিয়া গরন শরীয়তর মাঝে জায়েজ, এন্দিল্লা মাইয়াফুয়াইন লই ন মাতা ফরিবো। এন্দিল্লা ন মাতি যদি আল্লার রাস্তাত যাইয়েরে, এন্দিল্লা ফুয়াইন্দে যদি মুজাহিদ বনি আল্লার রাস্তাত জিহাদ গরেদ্দে অইলে, আল্লাহ রব্বুল ইজ্জতে তারারে কামিয়াব গরিবো। যদি মাইয়াফুয়াইন্দরে এক্কা লুব্বি দিয়ে দে অইলে, বনি ইসরাইলর জমানার মাঝে যেন্দিল্লা নাকি 70,000 বনি ইসরাইলর মুজাহিদরে যেইল্লা এক্কু দিনর মাঝে শহীদ গইজ্জে, আঁই অনরেও এন্দিল্লা শহীদ গরিবো, যদি এন্দিল্লা শরীয়তর বেলাইন হাজ গইজ্জি দে অইলে। এতল্লাই মুসলমান ভাই বন্ধু অল, আল্লাহ ফরমাদ্দে, "وقاتلوا في سبيل الله", তোঁয়ারা আল্লার রাস্তার মাঝে কাফের অক্কল লই জিহাদ গরো। "الذين يقاتلونكم", যুনে তোঁয়ারারে কতল গইজ্জে। আঁরার আরকানর জমিনর মাঝে মানুষ অক্কলরে এক্কা এক্কা জুলুম গইজ্জে নে বেশি গইজ্জে? ইহা তক কি জুলুম গইত্তে গইত্তে মুসলমানর ভাই বন্ধু অল, গুনা গইল্লে আঁরা গইল্লাম, আঁরার ফঅর মৌলভী সাব, চিনো তো বেগ্গুনে? ইবা জীবন ফেলাই দিয়ে দে কিতাবর দরস দিয়ার মাঝে। কাফের অক্কল এনগরি চাইতে জরা দিবল্লা বেচারারে দঅ ন ফসে। ফুরা দি চাইয়ে ন ফারে, এনগরি চাইয়ে দে। আল্লাহু আকবর। আঁই অনে গুনা গরন জরিয়া আজিয়া বড় বড় আলেম অক্কলত্তুন জুলুম হা ফইজ্জে দে। ও মুসলমান ভাই বন্ধু, যেতারা জুলুম গইজ্জে, তারার লইয়রে মোকাবেলা গরো, কেনগরি? নিজর নফসরে আল্লাহওয়ালা বানো, জুবানরে আল্লাহওয়ালা বানো, মাল যেদিন আছে বেগ্গিন আল্লার হুকুম রসুলর তরিকা মোতাবেক জু গরিয়রে আল্লার রাস্তার মাঝে যে মুজাহিদে জিহাদ গইত্তো যাইবো, আল্লাহ রব্বুল ইজ্জতে তারারে কামিয়াব গরিবো। আলহামদুলিল্লাহ, এই তারারে কামিয়াব গরিবো মুসলমান ভাই আইন। যেন্দিল্লা নাকি খালেদ বিন ওয়ালিদ রাদিয়াল্লাহু তাআলা আনহু তারারে তিনজন সাহাবা শহীদ অনর ফরে মুতার ময়দানর মাঝে আল্লাহ রব্বুল ইজ্জতে তারারে কামিয়াব গইজ্জে। এন্দিল্লা আঁই অনে মুসলমান ভাই বন্ধু অল, আল্লার হুকুম রসুলর তরিকা মোতাবেক চলি যদি আল্লার রাস্তার মাঝে জিহাদ গরি দে অইলে আল্লাহ পাকে আঁই অনরেও আল্লাহ পাকে জিতাইবো। আল্লাহ পাক বলে এন হদুন ফিরিস্তা অক্কল বানাই রাইক্কে দে, যুন শুধু ইনসান জাতিরে আল্লার বন্দা মুমিন অক্কলর বলে মদত গরিবল্লা হদুন ফিরিস্তা আল্লাহ পাকে রাইক্কে। আল্লাহ ফিরিস্তারে মাতায় হদে, কিয়া আইয়্যো তোঁয়ারা? আঁই ফলানা আব্দুল্লাহরে মুহাব্বত গরি, আঁই ফলানা আলম শাহরে মুহাব্বত গরি, ফলানা আলেমরে মুহাব্বত গরি, তোঁয়ারাত্তিও ইতা ইবারে মুহাব্বত গরা ফরিবো। আঁরা ফলানা মুজাহিদ ডাইরে ফসন্দ গরি, আল্লাহ হইবো দে, তোঁয়ারাত্তি তারারে মুহাব্বত গরা ফরিবো। ইতারার ইক্কা হনিক্কা গুয়ারাই চোখ, এন্দিল্লা চোগর কুনা দি চাদ্দে অইলে, ইতারার চোখ তোঁয়ারাত্তুন হানা গরি দিয়া ফরিবো। এন হইলে ফিরিস্তারে আল্লাহ মাতায় ইয়ান হই দে। এন্দিল্লা হদুন ফিরিস্তা আল্লাহ পাকে বানাই রাইক্কে শুধু ইমানদার বন্দারে মদত গরিবল্লা। তো আঁরারে মদত কেনে গরের ইয়া? হন্তু মদত গরিবো? ঘরর মাঝে চাইলে মুসলমানর ঘর না ইয়া, ইয়ান অইন্য ধর্ম ফালন গরি তারার ঘর না নাকি? ফইত্য ঘরে ঘরে ডাটা অনুযায়ী চাইলে ফইত্য ঘরর মাঝে মোবাইল আছে কি নাই যে? মোবাইল আছে, যেতারা মোবাইল ব্যবহার গরিবো, স্ক্রিন সাইড ব্যবহার গরিবো, হামাকা তারাত্তুন অবৈধ চিজ চা যাইবো, জানে? যাদ্দে অইলে মানুষ ইবাত্তুন চোখ যেন অইবো, চাদ্দে অইলে চোগর যেন অইবো। এইল্লা ফেসবুকত, ইউটিউবত দেহা যা দে, আঁরার রোহিঙ্গা মাইয়াফুয়াইন কেন কামিয়াব অই গিয়ে দে আল্লাহ দিলি। এইল্লা ডলিয়ার মলিয়ার মাঝি, এরে ছবি বাদে কিচ্ছু নাই দে। ছবি বাদে কিচ্ছু নাই। এন্দিল্লা ফেসবুকর মাঝে ছবি তুলদ্দে মাইয়াফুয়াইন অল, যে বড়লোকত্তু তুলিবো, এন্দিল্লা যে সিয়াসির আন্ডারে তুলিবো, এইল্লা হউগ্গা মাইয়াফুয়ায়ে যদি সোশ্যাল মিডিয়ার মাঝে নিজর ছবি বাইর গইজ্জে দে অইলে, ইবা একজনর জরিয়া হাজার হাজার মানুষ হষ্ট ফাইবো। হাজার হাজার মানুষ হষ্ট ফাইবো, দুঃখত ফরিবো, আল্লাহ নারাজ অইয়্যে। আল্লাহ কোরআনত ফরমাদ্দে, بسم الله الرحمن الرحيم. يا أيها النبي قل لأزواجك إن كنتن تردن الحياة الدنيا وزينتها فتعالين أمتعكن وأسرحكن سراحا جميلا। ও ফর্দানশীন মা বোনাইন অল, ফুনিয়ো সুন্দর গরি হতা। আল্লার পয়গাম্বররে আল্লাহ ফরমাদ্দে, ও পয়গাম্বর, অনে হই দঅ অনর বিবিয়াইনদরে, অনর বিবিয়াইনে যদি দুনিয়ার সুখ শান্তি চাদ্দে অইলে, দুনিয়ার মাঝে ফসন লাগে দে এন্দিল্লা চিজ ফসন গরদ্দে অইলে, তারারে ডাকিয়রে দুনিয়ার ফসন লাগে দে চিজ তারারে লই দি, ইতারারে অনর নেকাত্তুন আজুর গরি দঅ, অনর নেকার মাঝে ন রাইক্যো। আল্লাহু আকবার। ইয়ান আয়াত ইবার এক্কান শানে নুজুল আছে। যেত্তর মাঝে গজওয়ায়ে আহজাব ফতা গরি বাদে বেশি মালে গনিমত ফাইয়ে। মালে গনিমত ফাই বাদে আঁরার মা অক্কল বেগ্গুন বলে বইয়রে হদ্দে, আজিয়া হদ্দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরা হদি হতা হইয়্যে, কিয়া মাল সম্পত্তি বেশি ফাইয়্যি, ফত্যি জনরে উগ্গা উগ্গা গোলাম দিতে হইয়্যে, বান্দি, বাচ্চাল রান্দি ফারে ফান, আর আঁরারে কিছু হঅর চঅর দিতে হইয়্যে। এন হইয়েরে বলে বেগ্গুনে মশওয়ারা গরি পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইয়া রাসূলুল্লাহ, এই গজওয়ায়ে আহজাবর মাঝে আঁরা বেশি কামিয়াব অইলাম, বেশি মাল সম্পত্তি ফাইয়্যি, আঁরারে এক্কা কিছু হঅর চঅর লই দঅ না। এন হই মাত্র আয়াত ইবা নাজিল অইয়্যে। يا أيها النبي, ও পয়গাম্বর আরবি, قل, অনে হই দঅ, لأزواجك, অনর বিবিয়াইনদরে অনে হবরগান হই দঅ ইয়া। হন হবর? ও ইমান আইন্যে দে মানুষ অল, যেদুন হইয়্যে لا إله إلا الله محمد رسول الله। আল্লাহ ফরমাদ্দে পয়গাম্বররে হই দঅ না গাগা। পয়গাম্বররে হইয়রে যেদুন নাকি আনেওয়ালা উম্মত আইবো, বেগ্গুনরে সবক দিয়ে দে। ও ইমানদার মানুষ অল, মাইয়াফুয়াইন অল, ও পয়গাম্বর আরবি অনে হই দঅ অনর বিবিয়াইনদরে, لأزواجك إن كنتن تردن الحياة الدنيا। আল্লাহ ফরমাদ্দে, তোঁয়ার বিবিয়াইনে যদি, তোঁয়ার উম্মতর মাইয়াফুয়াইনে যদি দুনিয়ার হায়াতে, দুনিয়ার মাঝে যদি হায়াতরে ফসন গরদ্দে অইলে, এন্দিল্লা দুনিয়ার সৌন্দর্য চিজরে ফসন গরদ্দে অইলে, হঅর চঅররে ফসন গরদ্দে অইলে, فتعالين, তারারে ডাকো। أمتعكن, তারারে যিন চার, দিলে যিন চার, ইন লই দিয়রে। وأسرحكن سراحا جميلا। এন্দিল্লা দুনিয়াদার মাইয়াফুয়াইনদরে যে হঅর গাত দিলে, যে চিজ ব্যবহার গরিলে আল্লাহ নারাজ অইবো, পয়গাম্বর নারাজ অইবো, যে হঅর ব্যবহার গরিলে জন্নতর নাজো নিয়ামতত্তুন মাহরুম অইবো, এইল্লা মাইয়াফুয়াইনদরে যিন চার ইন লই দিয়রে অনর নেকাত্তু বাইর গরি দঅ। এইল্লা মাইয়াফুয়াইন ন লাগের। ও মুসলমানর ফর্দানশীন মা বোনাইন অল, এন্দিল্লা মাইয়াফুয়াইন আছে দে বড়লোক অত, জামাইয়ে বউয়ে যিয়ান হঅর লই দিতো হঅ, ইয়ান লই দি ন ফারেদ্দে তাল্লাই বউ ধার গই। এইল্লা বেশি চলের। বউঅরে নামাজ ফইত্তো হইয়্যে দে তাল্লাই বউ ধার গই, হদ্দে নামাজ, বউঅর ঘরত তো নামাজ ন ফরি, এডে কা মুসল্লি গলা ফরের, অনে ফইল্লে ফরো গই, আঁই নামাজ ন ফইজ্জুম। যদি নামাজ ফইত্তো হইয়্যে দে অইলে, আঁই তোঁয়ার লই জীবন ন গইজ্জুম। দুইয়ান গইজ্জি বিচার আঁই। ঘটনা অইয়্যে দে। বিয়া গইজ্জে অইন্য হইয়েরে, নামাজ ফইত্তো হইলে আরো মাইত্তো উডে বলি। একেদা ধার গই বউঅর ঘরত। মুসলমান ভাই বন্ধু অল, আল্লাহ ফরমাদ্দে, এন্দিল্লা নামাজ ন ফরে দে মাইয়াফুয়া, যুনে ডলিয়ার মলিয়ার মাঝি, একেদা দুনিয়ার মাঝে জীবন গরিবল্লাই, আয়াশি গরিবল্লাই ফসন গরে, এইল্লা মাইয়াফুয়ারে তোঁয়ার নেকাত ন রাইক্যো। যিবায় দুনিয়া তলব গরে, এইল্লা মাইয়াফুয়া তোঁয়ার নেকাত ন রাইক্যো। এন হদুন মরতফুয়াইন আছে দে ফি জামানার মাঝে, বর্তমান জামানাত, হনো জাগাত বেড়াইতো যা ফরের, হনো ডাক্তারহানাত যা ফরের, বউয়ে উডর মাঝে রং দি, সেনাহার ডলিয়ার মাঝি যাদ্দে, জামাই আরো কি গরের, ফসন গইজ্জে, হদ্দে এন গরি যাইচ্চে না বেডি। এন হই যদি যে জামাইয়ে ডাক্তারহানাত যাইবার সত বড় ঘরত যাইবার সত, তালই ঘরত যাইবার সত, নিজর বিবিরে হাঁসফিরন লই নেলাই দিবো। যে হাঁসফিরন লই নেলিলে আলগা ফুরুষর চোখ ফরিবো, এন্দিল্লা মাইয়াফোয়া লই জীবন ন গইজ্জো। এন্দিল্লা মাইয়াফোয়া লই যদি জীবন গরো দে অইলে, তুঁই দুনিয়াত দে আখেরাতর ভালাইত্তুন মাহরুম অইবা। এইল্লা মাইয়াফোয়ার জরিয়ে তোঁয়াত্তুন জাহান্নামত যা ফরিবো। এন্দিল্লা মাইয়াফোয়া মরতফোয়া যেবার লগত থাকিবো, যে সমাজত থাকিবো, সমাজ ইয়ানর মাঝে যদি ভালা ভালা মানুষ থাকিলেও, মাইয়াফোয়া ইবা, মরতফোয়া ইবা যদি গুনাহ গরনর জরিয়া, শরীয়তর বেলাইন চলনর জরিয়া, নেককার নেককার মানুষর উঅরেও আল্লাহর গজব এদ্দে মুসল্লত নাজেল অইবো। আল্লাহ নারাজ অইরে তারার উঅর এদ্দে আল্লাহর মুসিবত আইবো। فتعالين أمتعكن وأسرحكن سراحا جميلا. আল্লাহ ফরমাদ্দে, দুনিয়ায় চাদ্দে মাইয়াফোয়াইন, তন্নে কেন ন রাখিস। ন রাখিতে মানা গরেদ্দে বাজি অল। এন্দিল্লা দুনিয়ায় তলব গরেদ্দে মাইয়াফোয়া, দুনিয়ার আয়াশি চাদ্দে মাইয়াফোয়া, ইবার ফেডত্তুন হনত্তে আলেম হাফেজ বাইর ন অইবো, ইবার ফেডত্তুন সহি মুজাহিদ ন উডিবো। ও মুসলমানর জওয়ান অল, আঁই এদ্দে অনে যদি দুনিয়ার আয়াশি খুশি চাইদ্দে অইলে, আল্লাহর হুকুম রসুলর তরিকা মোতাবেক ন চলিদ্দে অইলে, আঁই অনে আল্লাহর রহমতত্তুন মাহরুম অই যাইয়ুম। আল্লাহ আঁই এদ্দে অনরে রহম ন গরিবো। এতল্লাই পয়গাম্বরে ফরমাদ্দে, দুনিয়ায় তলব গরেদ্দে মাইয়াফোয়াইনুন, অনে পয়গাম্বরর বিবি অইলেও অনর নেকাত ন রাইক্কো। এন হইয়েরে আয়াত ইবা ফইজ্জে মাত্তর আঁরার মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নাম মুকাদ্দার গরি ফেলাই। আঁর হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ও আয়েশা, হদে, এই মশওয়ারাগান আঁর আব্বাজানত্তু চঅন গই। তুঁই কি হঅ নাকি আঁরে চঅ? হদে আঁর বাফত্তু চা ন ফরিবো। আঁই আল্লাহ যদি নারাজ অদ্দে এন্দিল্লা চিজ আঁই ন চাই, আঁই মওত ফইজ্জন্ত অনর খেদমত গরিবল্লা চাই, সুবহানাল্লাহ। ও মুসলমানর জওয়ান অল, মুসলমানর মুরব্বি অল, অনর ঘরর মাঝে বেপর্দা চলেদ্দে মাইয়াফোয়াইন যুন আছে, উনর জরিয়া কি আল্লাহর রহমত অইবো নাকি আল্লাহর গজব অইবো? রহমত অইবো না আল্লাহর গজব অইবো? আল্লাহর গজব অইবো। আল্লাহর যদি গজব অদ্দে অইলে, আল্লাহ যদি গুস্সা অদ্দে অইলে, এন্দিল্লা মানুষ ইন হনদিন কামিয়াব অইবো না? কামিয়াব অইবো না? ন অইবো। আঁই অনত্তু যদি নিজর দেশরে যদি আজাদ গইত্তো মনে হদ্দে অইলে, এক লম্বরর মাঝে পর্দানশীন মা বইন যেদুন আছে, উন বিয়াগ্গুনরে পর্দার সাথে চলাইবল্লা চেষ্টা গরা ফরিবো। পর্দার সাথে যেতদিন তারা ন চলে, ইতারার জরিয়া হাজার হাজার মুজাহিদ অক্কল আল্লাহর রাস্তার মাঝে শহীদ অই যাইবো। কিয়া? তারা বেলাইন চলনর জরিয়া। যেইল্লা বনি ইসরাইল জমানার মাঝে শহীদ অইয়ে। এতল্লাই মুসলমানর জওয়ান অল, আল্লাহ তাবারাকা ওয়া তাআলা ফরমাদ্দে, "وقاتلوا في سبيل الله." তোঁয়ারা আল্লাহর রাস্তার মাঝে জিহাদ গরো কাফের অক্কল লই। আয়াত ইবার শানে নুজুলত এক্কান হতা লেকেদ্দে, সাহাবা কেরাম অক্কলরে বলে এক্কান জাগার মাঝে দি ফেডে পয়গাম্বরে, তো তোঁয়ারা ও জাগা ইয়ানর মাঝে ফাআরা থাকো গই, কাফের অক্কল হনো আঁরারে ভবিষ্যতে চাইয়েরে হনো মারিবো নি? এন হইলে এক জাগার মাঝে ফাআরা দিয়ে সাহাবা কেরাম অক্কল হদ্দুন ধরি। সাথে মাইয়াফোয়া উগ্গা বলে কাফের অক্কলর মাইয়াফোয়া উগ্গা দুঁরি ইন্দি যারগই। যারগই মাঝে সাহাবা উগ্গা এক্কু বাড়ির মাঝে ফেলাই দিয়ে। ফেলাই দিয়ে দে আছে জানে ফুরাই ন ফেলে। আত এক্কান ভাঁগি। যিয়ানত বাড়ি মাইজ্জে, ইয়ানত বলে টেপ্পের টেপ্পের রক্ত ঝরের। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে এদুক্কা মানুষ জমা অইয়ে এডে, হদে এডে উগ্গা ইহুদির মাইয়াফোয়ারে এক্কু বাড়ির মাঝে ফেলাই দি ফেলাই। কিন্তু আইজো জানে ন মারে। এতর মাঝে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আয়াত ইবা নাজিল অইয়ে। وقاتلوا في سبيل الله, তোঁয়ারা আল্লাহর রাস্তার মাঝে জিহাদ গরো। الذين يقاتلونكم, যুনে তোঁয়ারার লই দুশমনি গইজ্জে, তোঁয়ারারে কতল গইজ্জে, ইতারার লই গরিবা দে। ولا تعتدوا, হদ তেজাউজি ন গরিবা। আল্লাহ ফরমাইদ্দে কোরআনত, কাফের অক্কল লই জিহাদ গরদ্দে অইলে এক লম্বরর মাঝে তারার মুরব্বিরে মারি ন ফারিবা, বুড়া মাইনষরে। দুই লম্বরর মাঝে মাইয়াফোয়াইন্দরে মারি ন ফারে। তিন লম্বরর মাঝে যাইয়েরে গুরা গুরা ফোয়াইন্দরে মারি ন ফারে, কাফের অইলেও। যুনে তোঁয়ারারে জুলুম গইজ্যে, তোঁয়ারার লই মোকাবেলা গইজ্যো, তোঁয়ারারে দেশত্তু বাইর গরি দিয়ে, তারার লই মোকাবেলা গরো। তারার লই যদি মোকাবেলা গরো দইলে হম সংখ্যা অইলেও কাফের অক্কল বেশর উঅত্তুন আল্লাহ রব্বুল ইজ্জতে আঁই এদ্দে অনরে জিতাইবো। সুবহানাল্লাহ। আল্লাহ ফারে না? জঙ্গে বদরত 313 জন, উইতারা লাখর উঅরে, হাজার হাজার। আল্লাহ রব্বুল ইজ্জতে 313 জনরে হাজারর উঅত্তু আল্লাহ পাকে জিতাইয়ে, সুবহানাল্লাহ। আল্লাহ ফারে না? ও মুসলমানর জোয়ান অল, আঁই এদ্দে অনে যদি আল্লাহ দাহাই দিয়ে দে রাস্তা ইয়ানরে যদি আঁই এদ্দে অনে এখতিয়ার গরি দইলে, এত্তেফাক এত্তেহাদর সাথে অইয়রে আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলি, আল্লাহর রাস্তার মাঝে কাফের অক্কলে জিহাদ গরি দইলে, আল্লাহ রব্বুল ইজ্জতে আরকানর জমিনরে আজাদ গরি দিবো। সুবহানাল্লাহ। ও মুসলমানর জোয়ান অল, ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনে যদি কেমর মাঝে আল্লাহর হুকুম, আল্লাহ নারাজ অদে হাম গরি দইলে, বেপর্দা চলি দইলে, যেদুন নাকি মুজাহিদ অক্কল আরকানর জমিন লাই ফিকির গরের, ইতারা উদ্দারিক এ কাফের অক্কলে মোকাবেলা গরের দেড়ুয়া, আঁই অনে গুনাহ গরর জরিয়া তারা জিতি ন ফারিবো। আঁই এদ্দে অনে যদি পর্দার সাথে চলিয়রে এ কাফের অক্কলে মোকাবেলা গরের দে ইতারার লাই দোয়া গরি দইলে আল্লাহ রব্বুল ইজ্জতে হম সংখ্যা অইলেও আল্লাহ পাকে কাফের উঅত্তুন আঁরার মুজাহিদরে জিতাইবো। আল্লাহ ফারে না? আল্লাহ বেশক ফারে। ও ফর্দানশীন মা হাল অল, আল্লাহ ফরমাদ্দে, যে মাইয়াফুয়ায়ে নাকি দুনিয়ার জিনতরে চাইবো, আয়াশি খুশি চাইবো, ইতারার লই জীবন ন গরিবল্লা হর, যদিও বা পয়গাম্বরর বিবি অইলেও, দুনিয়ার এন্দিল্লা আয়াশি খুশি, খুশি লাগে দে এন্দিল্লা চিজ যদি ব্যবহার গরিবল্লা তারার দিলে চাহিদা লাগে দইলে, তারার দিলে চার দইলে, হেন্দিল্লা মাইয়াফুয়াইন, ও পয়গাম্বর আরবি, অনর নেকাত ন রাইক্যো। আল্লাহ নারাজ অদে হাম গরর দইলে এন্দিল্লা কওমুনরে আল্লাহ পাকে হনোদিন কামিয়াব ন গরে। ও মুসলমানর ফর্দানশীন মা বোনাইন অল, আঁরা যেতদিন ফইজ্জন্ত পর্দার সাথে ন চলিয়ুম, এতদিন আরকানর জমিনর হাছা লন ন ফাইয়ুম। কিয়া? আল্লাহ পাকে আঁরা অনরা যেদুন মুসলমানর বালেগা মাইয়া মরদ আছি, বিয়াগ্গুনরে আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলি, আরকানর জমিনর লাই মেহনত গরি ফারিবল্লা আল্লাহ পাক আঁরা বিয়াগ্গুনরে তৌফিক এনায়েত গরক। ইনশাআল্লাহ ন ফারিবা যে? 1 লম্বর মাঝে আল্লাহ ফরমাদ্দে মুসলমান বন্ধু ইবারে বানাইবা, যিবায় ভালাইর হুকুম, বুরাইত্তু রক্ষা গরে। ও মুসলমানর ফর্দানশীন মা বোনাইন অল, তুঁই দুস্ত ও মাইয়াফুয়ারে বানো, যিবায়ে নামাজ ফরে, যিবায়ে পর্দা গরে, এন্দিল্লা উগ্গুয়া মাইয়াফুয়ারে দুস্ত বানাইলে দুনিয়াইদ্দে আখেরাতর লাই লাভ অইবো। ও মুসলমানর জোয়ান, এনগরি মসজিদর মাঝে আজান দের, তুই কেন দোয়ানত বই থাই ফাইজ্জত? ও মুসলমানর জোয়ান ভাই, দোয়ান দিয়ো বুলি দোয়ানর মাঝে বই থাকি থাকি, ও ভাই, 5 টিয়া দিয়ে মত্তরে তুই আর একজনরে তুই ফান বানাই দি ফাইজ্জ। বিভিন্ন ধরনর ব্যবসা গরি ফারর। ফাঁচ ওয়াক্ত নামাজর আজান দের দুয়া, 5 মিনিট, 10 মিনিট আল্লাহর ইবাদত গরি ন ফারর। তুঁই যদি আরকানর জমিনর আশা গইজ্জো দইলে, আরকানর জমিনত হনোদিন যাই ন ফারিবা। আল্লাহর হুকুম রসুলর তরিকা মোতাবেক চলি, জেহাদর আমল ইয়ান যেতদিন আঁরা এখতিয়ার ন গরি, জেহাদর রাস্তার মাঝে যেতদিন ন লামি, এতদিন আরকানর জমিন আজাদ ন অইবো। আজাদ অইতে আরকানর জমিনর লাই মেহনত গরা ফরিবো মুসলমান ভাইয়াইন। আল্লাহর পয়গাম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দ্বীন ইসলাম ইয়ানর প্রচার গরিবল্লাই নিজর দন্দান মুবারক শহীদ গরি ফেলাইয়ে। আঁরা আজিও হনো হউয়া অল ভাঙ্গি দে আছে। বউত মানুষ দেহা যা, "অ দাদা, তোঁয়ার বুজ্জুল কা ফাড়ি গিয়ে?" হদে, "নাতি জামাই বেড়াইতে আইস্যিল দে, কুরাত ফোঁয়াইতে দুঁর দি দে, কুরাত দুয়ানর মধ্যে একটু গুজাট খাই অল ফাড়ি গিয়ে দি।" অ বাজি, নাতি জামাইরে মেহমান নওয়াজি গরিবল্লাই বুজ্জুল ফাড়ি ফেলাই ফাইজ্জো। এত বড় বুড়া মানুষ, বেন বুড়া অক্কল আছে দে, আজান দিলে ন উডে, যেত আজান দে, এত ঘুম যা দে বাজি অল। ও মুসলমানর জওয়ান অল, ফর্দানশীন মা বোনাইন অল, জামাইরে কদর গরিবল্লাই বুলি, জামাইর ইজ্জত ফাইবল্লাই, জামাইয়ে নিজর জেরফুয়ারে কদর গরিবল্লাই, সুন্দর গরি ভালা গরি জীবন গরিবল্লাই, জামাইল্লা বুলি বুজ্জুল ফাড়ি ফেলাই ফাইজ্জো। আল্লাহ রব্বুল ইজ্জত তোঁয়াল্লাই এন এক্কান সম্মানিত জাগা রাইক্যে দে, যিয়ানর নাম জন্নত। যে জন্নতর মাঝে বাজি তোঁয়ারে মধুর নাহার মধু হাবাইবো, শরাব হাবাইবো, জন্নতর বিভিন্ন ধরনর নাজ নিয়ামত হাই ফারিবা দে। এন এক্কান জন্নত রাইক্যে দে আল্লাহ, ইবার এবাদত কা গরি ন ফাইল্লা হঅ চাই। এবাদত মানি আল্লাহর হুকুম, রসুলর তরিকা মোতাবেক চলা, ফাঁচ ওয়াক্ত নামাজ ফরন, শরীয়ত পর্দা মোতাবেক চলন, জেহাদর ফরজ অইলে টাইমর মাঝে আল্লাহর রাস্তার মাঝে জেহাদ গরন। এ জেহাদ ফরজ অইলে টাইমর মাঝে যদি যে হনো উগ্গা মুসলমানর বালেগা মরত দে মাইয়া অইয়ে জেহাদ গরিবাল্লাই যদি এন্দিল্লা ভাবা চিন্তা দেন ন গরে দে অইলে মরিবার সত বলে মানুষুন মুনাফেক অইয়েরে মরিবো। মুনাফেক অই মরিবো হইতে চাদ্দে। আল্লাহু আকবার। ولا تقولوا لمن يقتل في سبيل الله أموات। বউত মানুষ হইতে চা, আল্লাহর রাস্তার মাঝে গেলে মাত্র হয়তো শহীদ মরি যাইয়ুম বে আঁরা। আল্লাহ হদ্দে তোঁয়ারা মরি যাইয়ুম বে হদ্দে ঠিক আছে। আল্লাহ কি হঅ? ولا تقولوا لمن يقتل في سبيل الله أموات। ও আরকানর জবিনর মাঝে দি ফেলাইয়ে দে মুজাহিদর মা বাফ অল। ও আরকানর জবিনর মাঝে দি ফেলাইয়ে দে জামাইর বিবি অল, মন সড় ন গইজ্জো। এন এন মুজাহিদ অক্কলর ফুয়াইন দে আল্লাহর রাস্তার মাঝে কাফের অক্কলর মোকাবেলা গরিবাল্লাই দিনে রাইতে মেহনত গরেদ্দে, আরকানত গরের, মুরার জলত, কেমর মাঝে গরের, বাংলাদেশর জমিনর মাঝে গরের, বিভিন্ন জুয়ান ফুয়াইন অল মুজাহিদ অল শহীদ অই যার গই। ও আঁরার মা বইনাইন অল, মুজাহিদর বাফ মা অল, মন সড় ন গইজ্জো, ইতারা বলে মইজ্জে দে ন, ইতারা বলে জিয়াতা। ولا تقولوا لمن يقتل في سبيل الله أموات। আল্লাহর রাস্তার মাঝে শহীদ অইয়ে দে ইতারারে মরা ন হইয়ো, ইতারা মইজ্জে দে ন, ইতারা মরা নয়, بل أحياء, ইতারা বলে জিয়াতা, ولكن لا تشعرون, কিন্তু আঁরা ন দেখিদ্দে, তারা বেগ্গুন বলে জিয়াতা, আঁই অনে ন দেখি ফান গরি রাইক্যে দে। ও আরকানর জবিনর মাঝে শহীদ অই গিয়ে দে মা বাফ অল, সবর গরো। ও আরকানর জবিনর মাঝে শহীদ অই গিয়ে দে মুজাহিদর বিবি অল, মুজাহিদর বিবি অল, তোঁয়ারা সইজ্য গরো, সবর গরো। আল্লাহ সবরর বদলার মাঝে আঁই এদ্দে অনরে আল্লাহ জন্নত দিবো। বাজো মানুষ এন্দিল্লা আছে দে বাজি অল। আঁরা বিভিন্ন জাগার মাঝে যাই দে, বেড়াই ধরি দে বউত মুরব্বিয়ে হাঁদে, "হুজুর, আঁর ফুয়া উগ্গা এদিন না তোঁয়ারা নেটর মাঝে দেইক্যো দে ইয়া সুন্দর জামিক্কা উগ্গা ফুয়া। ইবা আজিয়া গিয়ে গই দে বছর 1.5 বছরর। 1.5 বছর বাদে আঁর ফুয়া উগ্গারে ন দেখি, আঁর ফুয়া আঁর চেহেরা ন দেখি, আল্লাহর রাস্তার মাঝে শহীদ অই গিয়ে গই দে। অনে এক্কা আঁর ফুয়াল্লাই দোয়া গইজ্জো।" এন হই বেশি মাইনষে দোয়ার দরখাস্ত গরে। ও আরকানর জবিনর মাঝে ফুয়াইন দি ফেলাইয়োরে আরকানর জবিনরে আজাদ গরিবল্লা চেষ্টা গরেদ্দে মা বইনাইন অল, ও বাফ ভাইয়াইন অল, যেদুন আরকানর জবিনর মাঝে শহীদ অই যার গই, ইতারা মইজ্জে দে ন, ইতারা বেগ্গুন জিয়াতা। আর উগ্গা আয়াতত হদ্দে, ولا تحسبن الذين قتلوا في سبيل الله أمواتا। এ গুমান ন গইজ্জো তোঁয়ারা, যেদুন মানুষ আল্লাহর রাস্তার মাঝে কতল হার, যেদুন মানুষ আল্লাহর রাস্তার মাঝে শহীদ অইয়ে, ইতারা মইজ্জে দে ন, ইতারা মরা ন, ইতারা মরা ন হইয়ো। بل أحياء عند ربهم يرزقون। বলকি তারা বেগ্গুন জিয়াতা, জন্নতর মাঝে জন্নতর নাজ নিয়ামত হাদ্দে। সুবহানাল্লাহ। ও বাজি অল, আষ্ট কিসিমর মাইনষর বলে জিসিমরে, আষ্ট কিসিমর মাইনষর গার বডিরে মেডিয়ে ন হাইবো। কিয়ে ন হাইবো দে? মেডিয়ে। আষ্ট কিসিমর মাইনষর বডিরে, গারে মেডিয়ে ন হাইবো। 1 লম্বরর মাঝে হাকিকি শহীদর জিসিমরে বলে মেডিয়ে ন হাইবো। অদদে রাই দিবো। হযরত উমর রাদিয়াল্লাহু আনহুর জমানাত ইবা বলে এক্কান নাহার কুরের। নাহার কুইত্তে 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 হদ্দুর যাই সাদ্দে সাদে উগ্গা বলে হইচ্যা ফুয়া গদ্দান ইয়ান তো হাদ্দে এনগরি বলে অজি থাকিয়া মেডির ভিতরে। তাদারা তাদারা হবর চাইতে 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 হবর সাআর দিবা, আল্লার পয়গাম্বরর আইবার 70 বছরর আগে শহীদ অইল দে ইসলাম ধর্মল্লাই বুলি। হযরত উমরর জমানার মাঝে মেডি গরেদ্দে টাইমত এই জোয়ান ফুয়া ইবা যিবা শহীদ অইল আল্লার দ্বীনর রাস্তার মাঝে, ইবারে সহি সালেম লত ফাইয়ে। সুবহানাল্লাহ। গদ্দান ইয়ানর মাঝে এনগরি বলে নেজা মাইজ্জিল, ইয়াত হাত দিতে কেনগরিয়া। হাত ইয়ান এনগরি তুলি সার দি, উররে রক্ত বাইর বলে, সুবহানাল্লাহ। হাকিকি শহীদর বলে জিসিমরে মেডিয়ে ন হাইবো। আল্লারে হদে, ও আল্লাহ, ইবা ইসলাম ধর্মরে প্রচার গরিবল্লা, কোরআনরে দুনিয়ার মাঝে প্রচার গরিবল্লা, মুসলমান অক্কল নামাজি বনিবল্লাই, মাদ্রাসা কায়েম গরিবল্লাই, কোরআনর তালিম দিবল্লাই, এ মানুষ ইননে দ্বীনর রাস্তার মাঝে শহীদ অইয়ে দে, ইবার হকরে হুবহু রাখি দিয়ম, ইবারে সম্মান গইজ্জম। এন হইলে মেডিয়ে ন ছুইবো। 2 লম্বর মাঝে অ মাইয়াফুয়ার বলে হক ন হাইবো। এন উগ্গা মাইয়াফুয়া যিবা নাফাক, নেফাসর অবস্থার মাঝে বাইচ্চা অইয়ে দে অবস্থাত মারা গিয়ে। বাইচ্চা অবস্থাত মারা গিয়ে, এ মাইয়াফুয়া ইবার জিসিমও বলে মেডিয়ে ন হাইবো। 2 লম্বর মাঝে উগ্গা আলেম ফন্না ফরার অবস্থার মাঝে, হাফেজে কোরআন উগ্গা ফন্না ফরাদ্দে টাইমর মাঝে, মেসাল উজুর ইবা ফন্না ফরার, উজুরতারা ফন্না ফরাদ্দে টাইমত যে উজুরগা মারা যাইবো, ইবার হক বলে মেডিয়ে ন হাইবো। ও মুসলমানর জোয়ান অল, ফর্দানশীন মা বইনাইন অল, হদুন হদুন আলেম অক্কল দুনিয়াত্তু যারগই দে হন ন বাজি অল? কিয়ল্লা দুনিয়াত্তু বড় বড় আলেম অক্কল লই যারগই দে হই ফারো নে? আঁই অদ্দে অনে যেত্তর মাঝে গুনা বেশি গরির, আঁই অদ্দে অনর গুনার জরিয়া বড় বড় আলেম অক্কল দুনিয়াত্তু লই যারগই। এন্দিল্লা বড় বড় আলেম অনর বলে জিসিমও মেডিয়ে ন হাইবো। কেন বড় বড় আলেম চঅ, এদিন্না গত ফরুয়া মৌলানা জাহাঙ্গীর সাহেব যিবা মুহাদ্দিস মারা গিয়ে। ও আল্লাহ, ইবার তারিফ গইত্তো চাইলে বয়ান গরিবার নাই। মংডুর হারি অইতে আনটালা বট্টালা ফইজ্জন্ত এত্তর উগ্গা মুহাদ্দিস, এত বড় এলমর বাহার, এত বড় এলমর সাগর, মংডুর হারির মাঝে উগ্গা ফা ন যাইবো। এত বড় বড় আলেম দুনিয়াত্তু গিয়ে দে বাজি অল। এন ভাবে বড় আলেম দে ইবা, ইবাত্তু আঁরা ফন্না ফইজ্জি, উগ্গা লফজর মানারে হত ডইল্লা গরে হিসাব ছাড়া, এত বড় এলমর বাহার দুনিয়াত্তু যারগই দে বাজি অল, আঁই এদ্দে অনে গুনা গরনর জরিয়া, এন্দিল্লা বলে আলেমর জিসিমরে মেডিয়ে ন হাইবো। চঅ, হক বছরর ভিতর হত বড় বড় আলেম অক্কল গিয়ে। এদিন্না মৌলানা নজির সাব গিয়ে গই, ইবা বড় আলেম, ইবা নিজে বাজে কিতাব লেইক্কে দে, এন্দিল্লা উগ্গা বড় মুহাদ্দিস। এত বড় আলেম, এ অইতে মউত ফইজ্জন্ত ন উডিবো। ইয়ার ফরে যে মৌলানা আব্দুস সবুর সাব রহমতুল্লাহ আলাইহি, অনরা বেগ্গুনে চিনো, কোয়াইনশিমুর হারির, এত বড় আলেম দে, বড় আলেম দে হনে হর, আহলাকর মাঝে এত বড় উগ্গা আহলাকি হুজুর আর ফা ন যাইবো। ইবা লই আইলে বেশি বয়ান গইজ্জি দে আছে, বেশি শিরি জুবান। এত বড় আলেম, এন্দিল্লা উগ্গা আলেম দুনিয়ার মাঝে তুয়াইলে, আরকানর জমিনর মাঝে তুয়াইলে ফা ন যাইবো। ইবাও দুনিয়াত্তু গিয়ে গই বাজি। ইয়ার ফরে মুসলমান ভাই বন্ধু অল, এদিন্না আঁরার মুহাদ্দিস সাব বুহারি শরীফ ফইজ্জি দে, মুহাদ্দিস সাব লন্দু সারারা, এ মুহাদ্দিস সাব ইবায়ও দুনিয়াত্তু গিয়ে গই, ইবায় আঁরার সবকর মাঝে হইয়ে দে, বুহারির সবকত। ও আঁর শাগরিদ ফুয়াইন অল, দোম অইতে দৌরা ফইজ্জন্ত যেদ্দুর ফন্না আছে, ইন আঁই এন্দিল্লা দেখি দে, এন্দিল্লা দেখি দে, যেন্দিল্লা আঁরার গারাতি বিলর বিল দেইক্কো নে, লন্দু সারার বিল দেইক্কো নে, এডে মাঝে যেন্দিল্লা টুইন্না মুরা নাই, মুরা নাই, আগাগুড়া দেহা যা। দোম অইতে লই দৌরা ফইজ্জন্ত এলম বেগ্গিন আঁই এন্দিল্লা দেখি। সুবহানাল্লাহ। এত বড় আলেম অল দুনিয়াত্তু যারগই দে কিয়ল্লা হই ফারে নে? আঁই এদ্দে অনে গুনা বেশি গরনর জরিয়া, গুনা যেত্তর মাঝে দুনিয়ার মাঝে বেশি অই যাইবোই, বড় বড় আলেম দুনিয়াত্তু লই যাইবো। এন্দিল্লা বড় বড় আলেম অনর বলে জিসিম মেডিয়ে ন হাইবো। সুবহানাল্লাহ। কিন্তু আঁই অনে মরিলে, ও আল্লাহ, উঁরি বানে ফেলাইবো না, এডা হত্তু সিবে এডা হত্তু। এ বড় বড় আলেম ইনর মেডিয়ে জিসিমরে ন হাইবো। ইয়ার ফরে যে উগ্গা হাফেজে কোরআন, হেফজ গরেদ্দে টাইমর মাঝে মারা গেলে ইবা বলে মেডিয়ে ন হাইবো। ও মুসলমানর জোয়ান অল, ফরদানশীন মা বইনান অল, আল্লার রাস্তার মাঝে যেদুন আঁরার জোয়ান অল শহীদ অই যার গই, ইন মরা ন হইয়্যে, উন বেগ্গুন জিয়াতা। জন্নতর মাঝে তারা এই জন্নতর নাজ নিয়ামত হাদ্দে তারা। ولا تقولوا لمن يقتل في سبيل الله أموات। আল্লার রাস্তাত কতল হাইয়ে দে, শহীদ অইয়ে দে তারারে তোঁয়ারা মরা ন হইয়্যো, বলকুন বেগ্গুন জিয়াতা, আঁরা ন দেখিদ্দে। আল্লাহু তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে যেদুন জোয়ান ভাইয়ান অক্কল আছে, গুনারে ছাড়ি দি, এন্দিল্লা আল্লার হুকুম রসুলর তরিকা মোতাবেক চলি, আল্লার দ্বীনর রাস্তার মাঝে কাফের অক্কলর মোকাবেলা গরি, আল্লার দ্বীনর রাস্তার মাঝে কাফের অক্কলর মোকাবেলা গরি, আরকানর জমিনর মাঝে কলমার ঝান্ডারে বুলন্দ গরি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। আর যেদুন নাকি আঁরা পর্দার আড়ালর মা বইনান অক্কল আছি, ও পর্দানশীন মা বইনান অক্কল, আঁরা যেদুন পর্দার পিছর মা বইনান অক্কল আছি, বেগ্গুনরে শরীয়তর বেলাইন মোতাবেক ন চলি, ও মা বইনান অক্কল, বেগ্গুন পর্দার সাথে চলো, ইমানদার মা, ইমানদার বনো, ইমানওয়ালা বনো, নামাজি বনো, ভালাইর হুকুম বুরাইত্তু রুকইয়া বনো। আঁই এদ্দে অনে যদি ভালা হাম গরিদ্দে অইলে, আঁরা যেদুন নাকি আরকানর জমিনর মাঝে মুজাহিদে কুরবানি গরের, এ যেদুন মুজাহিদি ভাইয়ান অক্কল আছে, বেগ্গুনরে আল্লাহ পাকে কামিয়াব গরিবো। আল্লাহ ফারে না যে, আল্লাহ তাবারাকা ওয়া তাআলা আঁরা অনরা বেগ্গুনরে যা হতা হইলাম, ইন মোতাবেক আমল গরি, হইয়ারে হইয়া ন বানাই, ফুনাইয়ারে ফুনাইয়া ন বানাই, বেগ্গুনরে আমল গরি ফারিবল্লা আল্লাহ পাক আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। 1 লম্বর ওয়াজ দুস্ত বানাইবো দে, যিবা ভালাইর হুকুম বুরাইত্তু রুকা গরে, নামাজ দোয়া ফরে। ইবারে দুস্ত বানাইবা। 2 লম্বরর মাঝে যাইয়রে কামিয়াবি যদি হাসিল গইত্তো মনে হদ্দে অইলে, কামিয়াব অইতো মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন আল্লার রাস্তাত নেইলি কাফের অক্কলর মোকাবেলা যদি গরিদ্দে অইলে কামিয়াব হনে গরিবো? আল্লাহ। ইনশাআল্লাহ ফারিয়ুম দে যে? চাইতলে আল্লার রাস্তাত নেইলি হন্না হন্না ভাই, আল্লার রাস্তার মাঝে কাফের অক্কলর মোকাবেলা গরিবল্লা হন্না হন্না তৈয়ার আছি চাই? আল্লাহ তাবারাকা ওয়া তাআলা আঁরা বেগ্গুনরে তৌফিক এনায়েত গরুক। এই হিসাবত وآخر دعوانا الحمد لله رب العالمين। ইস্তেগফার আর দুরূদ শরীফ ফরি। أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. এইভাবে পয়লা শুরু নিজল্লাই দোয়া গইজ্জো, নিজর মা বাফল্লাই, ফাইজ্জা-আইজ্জাল্লাই, উলামায়ে কেরাম অক্কল্লাই, আমির সাব অক্কল্লাই, মাস্টরল্লাই, বেগ্গুনল্লাই দোয়া গরি, হাস গরি মুহাম্মদ আয়াজ যিবা সাহেবে দাওয়াত আছে, বাপ্পা মারা গিয়ে, মাও হায়াতে আছে। মাত্তুই বলে আল্লার বড় ইমতেহান, এক্কান বিয়ারাম অইয়ে, অসুখ অইয়ে, ইয়ার বাদে গাড়িত এক্সিডেন্ট অইয়ে না কি অইয়ে ফাল্লা ন যে। তে তাঁইল্লা এক্কা দোয়া গরি, হাস গরি, এখলাসর সাথে দোয়া গরি। ভাই বইন জামাই, বেগ্গুন আল্লাহ। আঁর বাপ মা মারা গিয়ে, দোয়া গরি। আচ্ছা। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. يا رب العالمين، يا أرحم الراحمين. ও আল্লাহ, আঁরা হদুন সিয়াকার গুনাগার। রব্বুল আলামিন, রাইতর নিশি ফইজ্জন্ত কি গো আল্লাহ, তোঁয়ার কুরআন এদ্দে রসুলর হাদিস হোয়া শুনার ফরে, অনর দরবারর মাঝে হাত তুইল্লি, তুঁই আঁরার জীবনর গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, রব্বুল আলামিন, মজলিসর মাঝে যেদুন ভাইয়ে হাত তুইল্লি আল্লাহ, বেগ্গুনরে বইড়াত্তু উডিবার আগে আগে বেগুনা মাসুম বানাই দে আল্লাহ। ও আল্লাহ, আঁর দেল্লক বেল্লক দু আলেম অল, হাফেজে কুরআন অল বইরে আল্লাহ। এ মজলিসর মাঝে আঁত্তু বারে গুনাগার কিয়রে ন দেকম আল্লাহ। আল্লাহ, তুঁই যারে রহম করম গরো ইবারে জরিয়া বানাই আঁরার সমস্ত গুনাহ হাতা মাফ গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, ইয়া আরহামার রাহিমিন। মজলিসর মাঝে দু এন মানুষ অল থাইবো আল্লাহ। বড় বড় বিয়ারাম অলা, ডায়াবেটিস বিয়ারাম, কিডনির আঘাত, ফেডর বিয়ারাম অইয়ে দে থাইবো আল্লাহ। রাব্বাল আলামিন, বেশি ওষুধ খাই সার, হনো ওষুধে হারি নর আল্লাহ। তোঁয়ার রহমতর মেডিকেলত্তু এলাজ গরি দি, তামাম বিয়ারামর বিয়ারাম শেফা গরি দে আল্লাহ। ও আল্লাহ, ডাক্তারহানার মাঝে ভর্তি অইয়ে দে বেশি মানুষ থাইবো আল্লাহ, বিয়ারাম লই হষ্ট হর। আল্লাহ, বেগ্গুনর বিয়ারাম শেফা গরি দে আল্লাহ। ও আল্লাহ, এন মাইয়াফুয়াইন অক্কল থাইবো দে, বাইচ্চা অই ন ফারিয়েরে হষ্ট ফার দে আল্লাহ। রব্বাল আলামিন, আল্লাহ, তারার গান বেশি বড় মুসিবত। রব্বাল আলামিন, তারার মুসিবতরে আসান গরি দে আল্লাহ। ও আল্লাহ, রব্বাল আলামিন, দিলর হতা হারে বুঝাইতাম আল্লাহ। ও আল্লাহ, তুই আরকানর জমিনর মুসলমানরে কবুল গরি ল আল্লাহ। আরকানর জমিনর মুসলমানরে তুই ইজ্জত দে আল্লাহ। ও আল্লাহ, তুই আঁরার মা বাফর গুনাহ হাতা মাফ গরি দে আল্লাহ। আঁরার উস্তাদ অক্কলর গুনাহ হাতা মাফ গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, ও আল্লাহ, হাস গরি তুই আঁরার যেদুন উস্তাদ অক্কল দুনিয়াত্তু গিয়ে গই আল্লাহ, আঁরার উস্তাদ অক্কলর কবররে জন্নতর বাগান বানাই দে আল্লাহ। ও আল্লাহ, আঁরার মুহাদ্দিস মৌলানা জাহাঙ্গীর সাব, আব্দুস সবুর সাব, মৌলানা নজির সাব, আঁরার মুহাদ্দিস সাব, তারা বেগ্গুনর কবররে জন্নতর বাগান বানাই দে আল্লাহ। ইয়া রাব্বাল আলামিন, যেদুন আঁরার উস্তাদ অক্কল আছে, মুআল্লিমিন হযরত অক্কল আছে আল্লাহ হায়াতে, বেগ্গুনর হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, মক্তবর মাঝে ফন্না ফরার দে ইতারার হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। ইয়া রাব্বাল আলামিন, মাদ্রাসার মাঝে যেদুন আল্লাহ আলেম উলামা একরাম অক্কলে খেদমত গরের আল্লাহ, বেগ্গুনর হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, তুই আঁরার উস্তাদ অক্কলর গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, তুই আঁরার নানা নানি গুনাহ হাতা মাফ গরি দে আল্লাহ। আঁরার নানা নানি, দাদা দাদি একরাম যেদুন কবরস্থানর মাঝে গিয়ে গই, তারার কবর আজাব মাফ গরি দে আল্লাহ। ও আল্লাহ, যেদুন মানুষ তবলিগর মাঝে সময় হাডার, তারা বেগ্গুনর হায়াতর সেহেতর মাঝে বরকত দে আল্লাহ। ইয়া রাব্বাল আলামিন, যেদুন তুলুবা অক্কলে হেফজহানার মাঝে ফন্না ফরের, হেফজহানার মাঝে ফন্না ফরের, মাদ্রাসার মাঝে ফন্না ফরের, তারারে মঞ্জিলে মকসদ পর্যন্ত পৌঁছি ফারিবল্লাই তৌফিক দে আল্লাহ। ইয়া রাব্বাল আলামিন, ও আল্লাহ রব্বুল আলামিন, আঁরার আরকানর জমিনর মুসলমানরে রহম ফরমা আল্লাহ। ও আল্লাহ, আরকানর জমিনর মাঝে আইজ পর্যন্ত কাফের ইহুদ নাসারা মুসলমানরে জুলুম গরেদ্দে আল্লাহ। আঁরার রোহিঙ্গা মুসলমানরে কাফেরর জুলুমত্তু হেফাজত গইজ্জো আল্লাহ। ও আল্লাহ, আইজ পর্যন্ত মুসলমানর মাইয়াফুয়াইনরে বলে কাফের অক্কলে নির্যাতন গরে হদ্দে ফুনা যার আল্লাহ। আঁরার রোহিঙ্গা মুসলমানরে তুই ইজ্জত দে আল্লাহ। যেদুন মগর হাতর মাঝে আঁরার মা বইন অক্কল আছে বেগ্গুনরে জলদি রেহাইর সুরত গরি দে আল্লাহ। ও আল্লাহ, জিয়লহানার মাঝে বন্দি আছে দে তারারে জলদি রেহাইর সুরত গরি দে আল্লাহ। ও আল্লাহ, বেশি মানুষ অল জিয়লহানার মাঝে দাবাই ওষুধ গরি ন ফারি ফসি যার গই দে বেশি আছে আল্লাহ। আল্লাহ, তারারে জলদি রেহাইর সুরত গরি দে আল্লাহ। ও আল্লাহ, তুই আরকানর জমিনর মুজাহিদরে কবুল গরি ল আল্লাহ। বাংলাদেশর মাঝে যেদুন মুজাহিদিন ভাই অক্কল আরকানত যাইবল্লাই তৈয়ার অই যার গই, বেগ্গুনর হিম্মতরে মজবুত গরি দে আল্লাহ। ইয়া রাব্বাল আলামিন, তারা বেগ্গুনরে শরীয়ত মোতাবেক চলিবল্লাই তৌফিক দে আল্লাহ। আঁরা যেদুন মুজাহিদ অক্কলর দল আছি, বেগ্গুনরে ইত্তেফাক গরি দে আল্লাহ। ও আল্লাহ, যেদুন মুজাহিদ অক্কলর পার্টি আছি আল্লাহ, আরকানর জমিনত্তু উইট্টে দে বেগ্গুনরে ইত্তেফাক গরি দে আল্লাহ। ইয়া রাব্বাল রাব্বুল কাফের ইহুদ নাসারারে আরকানর জমিত্তুন মিটাই কলমার ঝান্ডারে বুলন্দ গরি ফারিবল্লাই তৌফিক দে আল্লাহ। ইয়া রাব্বাল আলামিন, ইয়া আল্লাহ, হাস গরি সাহেবে দাওয়াত মোহাম্মদ আয়াজর সমস্ত গুনাহ হাতা মাফ গরি দে আল্লাহ। ও আল্লাহ, মোহাম্মদ আয়াজর হায়াত সেহতর মাঝে বরকত দে আল্লাহ। মোহাম্মদ আয়াজর বাফর কবর আজাবরে মাফ গরি দে আল্লাহ। ও আল্লাহ, যেদিন গুনাহ গইজ্জে বেগ্গিনরে মাফ গরি দে আল্লাহ, কবররে জন্নতর বাগান বানাই দে আল্লাহ। মোহাম্মদ আয়াজর যেদুন ভাই বইন আছে, বেগ্গুনত্তুন হনো অসুখ থাকিলে শেফা গরি দে আল্লাহ। ও আল্লাহ, মোহাম্মদ আয়াজর ভাই বইন বেগ্গুন ইত্তেফাক ইত্তেহাদ সাথে থাইবল্লাই তৌফিক দে আল্লাহ। আঁর নিজর মা-বাফত্তুন অসুখ অইয়ে দে আল্লাহ, ফরানে বরদাস্ত ন অইয়ের আল্লাহ। সুন্দর গরি নামাজ ফরি ন ফারে, জিকির গরি ন ফারে আল্লাহ, সুন্দর গরি বই ন ফারে, নেড়ি ন ফারে। মোহাম্মদ আয়াজর আম্মা জানর বিয়ারাম শেফা গরি দে আল্লাহ। ও আল্লাহ, এক্কেন ইমতিহানত ফেলাইয়ে আল্লাহ, গুরা হালে, অল্ফ বয়সর মাঝে বাফরে নিলি গই, মা আছে দে ইবার উঅরে বড় বড় ইমতিহান। রব্বুল আলামিন, মোহাম্মদ আয়াজর মাত্তুন যেত কিসিমর বিয়ারাম আছে, বেগ্গিনরে শেফা গরি দে আল্লাহ। ও আল্লাহ, মোহাম্মদ আয়াজর মার খেদমত গরিবল্লা নিজর ফুয়াইন জেরফুয়াইন যেদুন আছে, বেগ্গুনরে তৌফিক দে আল্লাহ। ইয়া রাব্বাল আলামিন, মোহাম্মদ আয়াজরে হাস গরি নিজর মার খেদমত গরিবল্লাই তৌফিক দে আল্লাহ। রব্বাল আলামিন, মোহাম্মদ আয়াজর যেদুন ফুয়াইন সুয়াইন আছে, বেগ্গুনর হায়াত সেহতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, এ মহল্লার যেদুন মুরব্বি অল, জোয়ান অল, মাস্টর অল, মা বইন অল আছে, বেগ্গুনর গুনাহ হাতা মাফ গরি দে আল্লাহ। হাস গরি এই মহল্লার ইমাম সাব আল্লাহ মাওলানা খালেদ সাহেব, রব্বুল আলামিন তার হায়াত সেহতর মাঝে বরকত দে আল্লাহ। ও আল্লাহ, ইবা বেশি মেহনত গরি আল্লাহ, কওমর খেদমত গরের দে আল্লাহ, যে খেদমত গরের আল্লাহ, ইবার মাথার চুলত্তে টেকনর নখ ফইজ্জন্ত যেত কিসিমর বিয়ারাম আছে আল্লাহ, বেগ্গিনরে আসমানি ডাক্তর দিয়েরে তুই শেফা গরি দে আল্লাহ। ইবার ফুয়াইন সুয়াইনত্তু বিয়ারাম থাকিলে শেফা গরি দে আল্লাহ। যেদুন ফুয়াইনরে ফন্না ফারার হাফেজ বানাইলে আলেম বনিবল্লাই তুই তৌফিক দে আল্লাহ। রব্বুল আলামিন, যেদুন আল্লাহ আইম্মায়ে কেরাম অক্কল আছে, এ বল্লকর আতরাফর মাঝে বেগ্গুনর হায়াত সেহতত বরকত দে আল্লাহ। ও আল্লাহ, যেদিন হেফজহানা আছে, বেগ্গুনরে তুই উজালা গরি দে আল্লাহ। এ মহল্লার হেড মাঝি, সাইড মাঝি, যেত কিছু মাঝি অল আছে, বেগ্গুনর হায়াত সেহতত বরকত দে আল্লাহ। বেয়ারাইম্মা থাকিলে শেফা গরি দে আল্লাহ। ও আল্লাহ, বাংলাদেশরে তুই মালামাল লই ভরপুর গরি দে আল্লাহ। হাস গরি army, BDR, police, RAB, সেনাবাহিনী, যেত কিসিমর বাহিনী আছে, বেগ্গুনর বিয়ারাম সিয়ারাম শেফা গরি দে আল্লাহ। তারার মা বাফর গুনাহ হাতা মাফ গরি দে আল্লাহ। হাস গরি ডক্টর ইউনুসরে আঁরার রোহিঙ্গারে মহব্বত গরিবল্লাই তৌফিক দে আল্লাহ। ও আল্লাহ, বাংলাদেশর জরিয়া বলে আরকানর মসলারে জলদি হল গরি দে আল্লাহ। রব্বাল আলামিন, মোহাম্মদ আয়াজর যা কিছু মকসদ আছে আল্লাহ, দিলর মকসদরে তুই গাইবত্তু ফুরা গরি দে আল্লাহ। ও আল্লাহ, মাগি ন জানম, খুজি ন জানম আল্লাহ। যেদুন আঁরার মিডিয়া ভাইয়াইন অক্কল আছে আল্লাহ, আলেম উলামায়ে কেরাম অক্কলর নসিহত অক্কল নশর গরে আল্লাহ, তারার হায়াত সেহতর মাঝে বরকত দে আল্লাহ, তারার লাই দুশমন থাকিলে দুস্ত বানাই দে আল্লাহ। আঁরার ফক্কত্তু হাজার হাজার দুরুদ দে সালাম অল মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে আতহারর মাঝে ফোঁছাই দে আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله.